ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။နှွေဦးသတင်းများကဏ္ဍမှကျေဇူးလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့နှွေဦးသတင်းများကိုစင်စစ်မှတ်ပြက်ကြည့်ရှုနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလှုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့ပင်းစုံညိုပန်ဆယ်လူတို့အဖွဲ့ကိုဘာကြောင့်စောင့်ကြည့်နေရလဲအဖြေထွက်ပါပြီတဲ့။ယူအမတ်ခင်မို့မင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်တုံးသက်ပေးကြပါအောင်ရှင်အဲဟိုဘက်တစ်ဖက်တင်းကရှော့တွက်တာလေလူတွေကသူရှင်းပြောရင်တော်လန်ရောအာယုံဆိုင်နေတဲ့အတွက်ဒီကဘာကြီးတစ်ခုလုံးမှာ ID တက်တဲ့ကလေးတွေတပုံးကြီးပဲเนาะကလေးတွေကို short တွက်လို့မရဘူးအဲ့တော့ ID တက်တဲ့ jersey တွေကနေပြီးတော့ angle ကြီးကိုကျွတ်ကူညီပေးလိုက်တာเนาะအဲ့တော့လူတွေကဘာလဲဆိုတော့ကိုကိုကိုအရန်ထင်ကြီးပြီးတော့မြမပြားအကုန်လုံးကို short တွက်တာမင်္ဂလာပါရှင် good morning ပါမိုင်းလေဟိုဟာအဖက်ပြောင်းတာဆိုတာအိုးမူဗီအဖက်ပြောင်းတာအတွက်အိုးမူဗီဖက်ပြောင်းတာအတွက်မိုင်းရဲ့ကာလာနည်းနည်းချိန်းညာပေါ့နော်အဲ့တော့အငယ်ဂျော်ဒိုင်ကွန်ဂရက်ချူလေးရှင်းပါအငယ်ဂျော်ဒိုင်နဲ့ပတ်သက်တဲ့နော်အာအဲ့ ID ကလေးလေးတွေလည်းအရန်တော်ပါတယ်အမှန်တကယ်ပြောရင်တော့တော်လိုင်းအာယုံစိုက်နေတဲ့အတွက်သူတို့ကိုမေ့ထားတာသူတို့သာတကယ်လှုပ်လှုပ်တယ်ဆိုရင်ကိုရီးယားသူတို့ဘာမှလက်ကြည့်ကြတော့မလို့အာအာကိုရတဲ့အဖွဲ့ဆိုပြီးတော့ကိုရီးယားတောင်မှသူတို့ဒီလိုလှုပ်ထားမှာသိရမလားအော်အဲ့တော့သူတို့ကအဲ့လိုကိုကိုကိုအရန်ထင်ကြီးပြီးတော့တိုင်းသူပြည်သားတွေကိုအကုန်လုံးငပိမ့်လို့ထင်တာနော်အကုန်လုံးကကွီးနေထူးနိုင်ကားကြည့်နေမှာမဟုတ်ဘူးနော်အကုန်လုံးကလေဒီစကြောထဲမှာမျောနေတာမဟုတ်ဘူးအကုန်လုံးကသူတို့လှုပ်ရမယ့်အလုပ်ကိုလုပ်နေတာသူတို့အလုပ်ကိုလုပ်နေတာဖြစ်တဲ့အတွက်ရှင်တို့ခဏမေ့နေတာဘာတွေမှမသိတော့ဒီတိုင်းပဲနေတာတော့တခုကယောက်ျားလေးတွေနားကြီးမခံနိုင်ဘူးနားကြီးမခံနိုင်တဲ့အခါကျတော့ပလိပလပလိပလနဲ့ပြောနေရင်သူတို့ကမကြည့်ဘူးနော်ကိုပါကိုကိုလုပ်ကိုလုပ်တာအဲ့ဒါမဲ့ယောက်ျားလေးချင်းတော့သွားမစော်ကားနဲ့အဲ့ဒါရှင်တို့ရဲ့အမားဆုံးအချက်ကရှင်တို့ကနော်ယောက်ျားလေးချင်းတမိုးထားပြီးလေးစားနေရတဲ့ဘိုးနဂါကိုသွားပြီးတော့သွားပြီးတော့ပြားအောင်တုံးနဲ့နှကြီးအောင်တုံးနဲ့သွားထိုးလိုက်တာအဲ့တော့ကလေးတွေကဘာဖြစ်သွားလဲဆိုတော့အတားကြီးကမဟုတ်သေးဘူးဟာနော် ID တက်တဲ့ကလေးတွေအများကြီးပဲကဘာကြီးတစ်ခုလုံးမှာအငယ်ကျော်နိုင်တဲ့အတူတူအဲ generation Z လေးတွေနော်သူတို့ရှာဖွေတွေ့ရှိတာလားနော်ဒါကတော့ကိုမလုံးရမဲ့အရွယ်ဒါတွေကလေးလာမဲ့အလုပ်တွေမဟုတ်တဲ့အတွက်မင်္ဂလာပါရှင်လေးလာမဲ့အလုပ်တွေမဟုတ်တဲ့အတွက်သူတို့ကမတိကြအောင်စောင်းနေတာမလို့မလို့ဘူးလေတိုင်ပွဲတိုက်ပွဲကအရေးကြီးနေတာလေတဲရအသက်တွေကအရေးကြီးနေတာလေအသက်တွေဘဝတွေကအရေးကြီးတာလေကြောင်းမတက်တဲ့ကလေးတွေကနှစ်တွေကြာလာပြီလေပတ်စံတက်တဲ့နဲ့မိသားစုတွေကကြောင်းကောင်းကောင်းထားနိုင်ပေမဲ့ပတ်စံမတက်နိုင်တဲ့မိသားစုတွေကစီဒီယန်နဲ့လုံးလက်စာတန်လိုင်းတချို့မိဘတွေကအရန်အတစ်ဖြစ်တဲ့ခါကျကလေးတွေပါထွက်ပြေးနေတာနော်တချို့တွေဆိုစေးချောင်းတတရားနှစ်တို့ပါတို့ဒီတိုင်းရက်သွားတာအဲ့တော့သူတို့ကိုလူတွေကဂယုမဆိုင်အားတာကိုယ့်အလုပ်ကိုလုပ်နေရတာတော်လန်ရေးအတွက်ထောက်ပံ့ကြေးတွေတော်လည်းအဲ့တော့အလုံးလုံးနေရတဲ့လူတွေမောင်နှမတွေအများကြီးဖြစ်တဲ့ခါကျတော့တော်ယုံလူတွေကသူတို့ကိုအော်သူတို့ကအလူခံနဲ့ဟဲ့ငါတက်နိုင်တာလေးထဲလိုက်အောင်မလေးဆိုဇဲလေးနဲ့ကလပ်ဆိုပို့လိုက်တာအဲ့လိုမျိုးပဲလုံနေတဲ့လူတွေပြားနေပြီးတော့ဟဲ့ဒီဟာတွေကမဟုတ်သေးပါဘူးဒီလုံတွေကမဖြစ်သေးပါဘူးဘာဖြစ်လို့ဒီလိုမျိုးကြာကြန့်ကြာနေရတာလဲဆိုသူများရဲ့ attention ကိုရသွားတာနော်လူတွေက positive တွေအများကြီးရှိသလို negative တွေကလည်းအများကြီးရှိတဲ့ခါကျတော့သူများရဲ့ attention ကိုရသွားတာအဲ့တော့ attention ကျွန်မ join လို့မရဘူးရှင့်သူများရဲ့ attention ကိုရသွားတဲ့ခါကျတော့နေဘက်ကကလေးတွေအရန်နစ်နာတယ်မိဘတွေကအရန်အတစ်ဖြစ်တဲ့ခါကျတော့ကလေးတွေပါထွက်ပြေးရထွက်ပြေးတဲ့ကလေးတွေအကြောင်းမတက်သေးဘူးเนาะအကြောင်းကတက်လို့မရအောင်ဒါမဲ့
这个路面过个里啊，龙江水家的尼亚嘛些，喏，啥个啥也讲嘛，皮皮巴巴皮皮，讲多差吧，路喏，皮人嘞，讲差皮人嘞，爱讲嘛，爱些些嘛，定来的，一样的，没些差吧嘞，米巴面过过过，人家这米巴面路，过过过都不好差耶，打的米啊，打的米啊，青盖在木里头了，木后边嘞，俺路进路木里头嘞，打的米路就啥耶。 哎，格里亚哪个过去耶？古巴萨德嘛？古巴萨德嘛些？啊，米巴嘛来打我，米埃西巴来，西亚西亚嘛也打我，你别毛，不巴是亚米那帕，阿米帕呢？比如格里亚萨的，也记吧。 喏，今嘛是今嘛打酷姐呢，爱鸡不啦？边他来吧，边他来吧。是呀是呀嘛，我阿姆哥吧呢？就先是阿姆高丽的先呢，是阿姆高丽呢，对嘛？是阿姆西迪安丽的，我沙丁开嘛？喏，阿罗好，克里欧来，那都酷今嘛打我今嘛沙丁呢，你对没吧没？今嘛打我眼眼我上阿姆的沙帕开嘛嘞，巴沙欧皮皮都罗耶。 应该啥？哦，不玩累的，哦，家中累的怕开嘛嘞。这个奶奶进来看嘛，哪一个啥怕开嘛嘞？可累啊，哪一个叫玩啥么怕钱了吧？都说谁没问啥嘞？怕啥？我哥嘛，哪一个叫嘛怕吧？喏，俺说就先他人嘞，可累哦，讲啥？好么变？extra low开呢？开价？俺们阿姨啥么的嘛嘞？可累的要哈，蛮难啊，娘啊老，俺们阿姨没细胞，全家一可累哦。 哦，可累住了，苗可累的路吧呗，少你嘞，苗可累的，哎，苗可累的，现在开来的，说那个，哎呀，都说过，哦，啥的呢？米巴塞的那路了，天没，大妹妹，都说哎呀，爬来说，别别，等下一来的路呗，别多没，哎呀，可累的，我啥的呢？开价，像俺们的哪一个老啥的米巴，可累我奶奶，他吃六里的，他吃六里的，小六块，六块没有，别往他，少比着嘛，改变了啥变六，他没有六块，喏。 哦，交钱阿片啥么的嘛嘞？今嘛都顾交钱的呀嘞，escape from prison loan 的来钱嘛，米巴嘞，轮来钱 ，freedom 说嘞，丫头地样咯，米巴嘞，可留一路交大的，嘛嘞么的嘛嘞？今嘛打我今嘛定下，第二天嘞，嗯，一路嘛耶，今嘛打我今嘛二天嘞卡嘛，今嘛打 one grade 嘞 ，first grade 嘛，今嘛不如三天来说咯，都个。 那阿里说耶，都也米阿的，米龙西的那呀，可里呀，米那得的，喏，但就国里啊，讲的是，你家的的嘛了，阿里吧，阿里的也他，阿罗，可里就米那得，阿罗，过可里哦，那阿里，哎哎，哪里啊？啥西的面的呀？公路嘛，什么阿里的干他的，哦，什么两段呢？哪里 2x4不老嘞，2x6不老嘞，说啥的啦？这偏偏的，阿罗对啦，哎呀，你可里呀。 哎，都2x，龙排下，共伢娃嘞，看见，怎么 3x 我得的，哦，怎么打哈，打东南老，南老的嘛，是 16伢娃嘞，再下2伢娃，哎呦，怎么打呢？怎么呢？定下定呢，家伙不要不要了，怎么的？怎么打的？都也东南南的伢嘞嘛，说都要定下 A+3伢，有嘞不 ？American定下，American也定 primary school 啊，也很 easy 撇的。 那那里白蛮啦，那个 middle school 嘛，那那白蛮比较 high school 啊，苦做得到白蛮那边。那么哎，你 high school 啦，有这么 algebra 苦在里头来喏。那这么是呀，定下是呀，我们作业结束的吧？是呀，个这么如果啥的卡定，第 question 哦，俺讲了 different number 是，那么得签名了，这么如 practice 都开嘛的，哎是呀，也结束叫。 哎，是呀，耶，结束讲，怎么也的 high school， 的 high school 来有怎么古钱的 mathematics 变来嘛的，然后怎么蛮难弄，所以，然后米巴比度咩，Google search 嘛 ，Khan Academy 做的，然后 free website 是吧嘞？K H A N Khan Academy， 哎 ，Khan Academy 做的 website 嘛 ，free clear 的哦 ，primary school 啊，你12 grade 的，喏。
Ari free website ma practice le lulu ya le, sa le lulu ya. Ero ina nego ajo si si, ame te yau mi be mi ge te yau ni ne ajo si si tau ma. No, jemaru di phone ni ma be di Saudi charge mingla ne, oh home yau di yau bawari gan ni sunlo chen. Jemaru jun jun zai ne sama tua be ne, lo lula do freelance go lojin go kaleo apin le te pinu tama biro, piu tama.จม่าอภิเษกเลี้ยงเชิดเลยขลิ้นเลี้ยงเชิดเลยลูจีลูยงมาเลยก็จม่าตับยิ่งเชิดนะจม่าดามิโอลูเชี่ยนเลยจม่าเออโอ้บลูคอลเลสต์ลูจีพี่ยงเนี่ยมีกันมีบ้าพี่ยงเนี่ยปีตัวละมั่ว respect กูลูจีกูก็เลยกูขลิ้นเลย respect ลูว่าเลยกูกูกูเลี้ยงรับยาเลยกูกูกูโอ้อันนี้ทายสาตัวก็สาวกูว่าสัมผัสเดียวนี่เนี่ยนี่ยาเลยไอ้รู้มาไอ้ขลิ้นกูสิยานี่เปลี่ยนเต็มนะเราปุ๊บบาสเรียมีเนี่ยพะเนาะตัวท้าเลยปะแอนยูจีก็เจ้าเนี่ยมาเอาเมียมาอู้เออมาเอาเมียเราเลยเช่นเนี่ยวุ้นมาขามาอู้เนาะเดี๋ยวก็มีบ้างก็ดีลูปยาเลยตัวมาฮ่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 าสอรี่ปะมาอีโยเออโอ้โหจะมาเลยมีบ้างก็โอ้ทีโลจูเชียนเนี่ยเจ้าเนี่ยเป็นมหาเป็นเนี่ยมีบ้างป่ะสาธิตมีบ้างกูปีนี้เนี่ยมีบ้างเดียวเลยที่บ่ใช่เหรอกูก็เลยน่าก็กูเชื่อเหรอติงชาตัวเรื่องลู่เรียบร้อยมาไม่เสียบ้างเนาะติงชาไม่เนี่ยมาสิเนี่ยกูก็เลยอังกฤษอะไรโอ้จะมาโรป้าแต่ตาแต่ตาบอกเลยตาตาลาวมาตาลาวเลยดิโอ้ติงชาบ้าลูเนาะแกโลโลแอมเอสโอเองไอ้ Google search มาเขาเลยได้ตัวfreedom โอ้ sorry free website เลยใช่ป่ะเนี่ยไอ้ที่ website เลยเนี่ยมาตัวบีรอกูก็เลยอุตส่าห์เต็มไปเลยอย่างป่ะเนี่ยอินเทอร์เน็ตมีนี่แกเลยมีบ้านอยู่เยอะป่ะเนาะกูก็รอดูเล่นในช่องทางเนาะไอ้ทำไมสาวเช่าเช่าบีดูเล่นในช่องทางมีรอโอ้โหโอ้ยเอาเช่นเลยเปลี่ยนจีไรดีเอาเช่นเลยเปลี่ยนจีไรเนาะไอ้เขาเรียกยังไงนี่ราเบสอยู่บีรอเกย์เนี่ยไปสอดหาเลยสุราก็คลีย์น่าแกกูเปียซีซีมาเนี่ยเนาะดาจะมากะคลีย์ไม่พี่ได้ย่อคลีย์เดี๋ยวชิดได้ย่อเราจะมาดูไทม์บีน่าแกคลีย์เดี๋ยวมามีไอ้มูดี้ได้พี่ได้ด้วยกูคลีย์กูชี้ยังสาดเต็มอ่ะเนาะแล้วกาวฟอร์ยูโรกาวฟอร์ยูโรบาโรมาปัจจุบันมีไอ้ปลาลูกมาบ่เนาะไอ้กาวฟอร์ยูโรเนี่ยสวยเลยมีเลยจะมาดูนิวยอร์กมาสิบ่เนาะไอ้กาวฟอร์ยูอะจะมาโรซี่อันนี้พี่จ๊อไอ้ลมนั่งเงี้ยจ้าเทียนจีได้เลยชอบอ่ะจะมานั่งเงี้ยจ้ามาเนบาร์เลยจะมาโยโย่ลูกตัวมาบ้าเสกาเบียนเบียวบาร์เลยไอ้ลมเทียนจีได้เลยยังมันลูกบ้านเนี่ยนั่งเงี้ยจ้ามาเนบาร์เลยลูบาร์เลยจะมาลูกยามาเลยโอ้หน้าดูดูบาร์เลยเช่นน้องไอจูเล่เบดูดูบาร์เลยงาซาบาร์เลยงาปีเอซาบาร์เลยไอ้กาวน้องดูดูบาร์เลยนั่งเงี้ยจ้ามาเนบาร์เลยลูสุดเทียนจีบ้านเนี่ยไอ้กาวฟอร์ยูบัดว่าละติงตงน้องบ้าว่าละติงตงน้องส่วน 1.5 million เราชื่อไอ้คิดก็ประสานแน่สุดเนาะไอ้เราเช่นเช่นเนี่ยวันมาเข้าไอ้ที่กาวฟอร์อยู่มาเจ้าแอมมี่เดียมีบ้านเลยเขาเลี้ยงด้วยเนาะ CDN ลูกเดียสองพี่เดียด้วยตัวเลี้ยงสิงชีเดียด้วยไอ้มีบ้านเลยด้วยพัฒนาวันยิ่งลูกไปเลยมีมาแล้วเนี่ยสกายได้มาไอ้แบนเนี่ยสาดเดินลงไม่ยากไอ้เราเสียเสียมาเลยนี่จะได้มีด้าจูเลยอะกูเขาเลี้ยงกูสาดเดินยังไม่ใช่กูปีนี้ได้เที่ยวลุตั้มมาทากันเลยมาสามาชีสาเรียนี่พี่รอเขาเลี้ยวตั้งเช้าเช้นตั้งเช้าเช้นปีนี้เต็มตัวมาโอ้เจ็ดตัวน่าสะโม่เป็นเช่นชกด่าสะเจ้าลงบนนั้นลาวิชีด่าสะน้าวต้าวจ้าเจ้าเป็นน้ำมาชีด่าสะดูวันเจ้าเป็นน้ำมาชีด่าสะเอ้ยเขาเลี้ยวเต็มไปยามะดูวันเจ้าน็อตไซมาชีเจ้าน็อตไซบาลัวมะที่น็อตไซกันนี่พี่รอเช่นกันพี่รออีเสวะเสวชิโลยาเลยตามีโอเรกเลยอุตเองไปยามะลาบีลาเวียบันนลาชีเลยน้ออุบาวเดบาริเต็งเสียมาโลบูไอ้กะเลียไอ้เราไม่มาไม่ดีกะเลียบอกว่าเป็นลมไหมไอ้เราอันยาดูยาละจะมาสวยมีโอเรพงยี่เดียวตาเลด้าพงยี่เดียอะไรมีอะไรเต็งไปไหนเนี่ยน้อไอ้เรากูกูกูบอกว่าอีพี่เนี่ยมาบีสุดเลยน้อยามาบีเดมางูดูไม่เนี่ยปีนี้ได้กูเรมาเรกงลงน้องกูเบน่ากะเลียเดียวสาดเบน่ามาเสียลูกจะมาที่อันนี้พี่รอ
เว้ยมีอะไรบ้างเนี่ยตอนนี้นาเกะหากระเลดีผมมีอะไรมูดีบ้างเนี่ยเนาะคู่ส่วนเราจะจอนายเนี่ยดูจันทร์เรื่องจีดีพอทุกเรื่องจะมาดูเล็กแค่เดือนเนี่ยเล็กแค่มันดีดีเนี่ยมูดงไม่เนี่ยเลยโอ้พี่ไม่อยากสูไม่อยากเอฟวีเดมันชิลล์ดูข่าวนี่เลยจะมาดูเย่ตอนนี้มองหน้ามาเลยอันนั้นเดียบัดโดดได้เลยแต่ช่วงตะวันนี้พอทุกเรื่องนายน่าฮะเลย ที่ลุงเอรีโตโลบ้าเนาะจะมาเลยตุ้มยาไปเลยอินโฟเมชันเนี่ยไปตุ้มรู้มาเบียวยังไงล่ะที่ฟ้าเบียวนี่เลยลูกพี่เลยตัวเนาะจะมาว่าจะมาเนี่ยเนี่ยประมาณโกกาอะไรนะสิ่งเดียวแต่เมื่ออินโฟเมชันอันเสียเดียวมีมาบีเดียลาละบ้าเนาะจะมาเย่ที่เกมยี่พี่มาลูเรียเอาสิเจ้าเนี่ยเรียกเจ้าเนี่ยตัวจะมาเย่ที่อินโฟเมชันอากงลงฮะมีมาบีเดียลาละบ้าเนาะไอ้รอที่เกลี่ยเดียวจะมาเราช็อตตัวลงไม่ยากบ้าเนาะลุงเอฮะ เกลี้ยเกลี้ยเนี่ยนี่นะจังว่าติดเดียร์นะเนาะจังว่าเกลี้ยเกลี้ยเนี่ยนี่นะติดเดียร์นะจังว่าตู่เดียวสวยเนี่ยพาเบียวเลยสุดหรอพงศ์ยี่สิบวันสงกรานต์ปีวันดาลูจีเดียสาวดาลูจีเดียสาวสวยเกลี้ยเกลี้ยเบียวเลยแต่ไอ้จังว่าไอ้ลุงเอเร่เกลี้ยเกลี้ยเนี่ยสกาลี่เนี่ยจังว่าติดเช็ดตาไปเช่นพากันสายดาวงะ เออไอ้กะดีกะเลี้ยงสัตว์เดินลุยอะไรเนี่ยลีจะมาสิมาลายไปได้เลยใช่ไอ้แกลูกจะมาลายกูพามีเงี้ยที่อันจะมาลีได้มองลีได้สาลีได้ลาพับไปจ้าบ้าลูกเนาะเขาเลี้ยงนาเกะหาจะมาดูตามบีเมียนาเกะบ้าเนาะไอ้รอเขาเลี้ยงไปเขาเลี้ยงเนี่ยนี่สูจะมาจะมากูนายกูอ่ะไอ้เขาเลี้ยงเนี่ยมาไปได้ลูจีได้เนี่ยจะมาเนี่ยเสียมเปลี่ยวเช่เนาะไอ้รอ พงศ์ยิ่งสงกระสุนเปลวบีวายลูจีเดสาวบูลูจีเดสาวบูสูบีว่าเช่นเช่นท่าเด็ดแต่ช่วงตอนมีบาสวยมีมียาวตีจังเปลวไอ้จะมาตุ่ยเดียวกันลูจีเดสาวบูสูบีเลยเดสาวบูอะไรประมาณนี้เด็ดมันนั่งจ้อยไอ้เกลี่ยเด็ดนิวทริชันเก้ามาเชียร์เก้ามาเชียร์ลูจีเดสาวบูเนี่ยบีต่อรอยเนาะลูจีเดเนี่ยเพื่อไปลุยยังเพื่อไปว่าลูจีเดเนี่ยตาวันยูจีอาชีอาจูบา เขาเลี้ยเชียร์ตัวปีนี้เลยตัวลูจี้ตาวันจูบ้าถ้าเป็นแม่เขาเลี้ยวเนี่ยไปบ้าเขาเลี้ยมาเขาเลี้ยสุราไปแม่จะมาตาจะมาจะมีลูจี้สันเนี่ยยาเลยมีอะไรบ้าเนาะจะมาตัวคอมพิวเตอร์เว็บไปแม่สวยน้องตัวเสียบอลตรงคอมพิวเตอร์แต่บัดดี้ไล่ชาบีเรามาเวเลต้าบ้าจะมาตาเย็นภาษาสีเราจะมา จะมาเย่เมียวเนี่ยจีนพี่เฉยๆมาว่าจะมาเล็บฟ้าเลยสูบไปไหมจะมาอย่างซีเจ้าเชี่ยแล้วจะมาสิมาต่อยงโอ้ตีต่อแรงยิ่งจะมาบาสูบอยู่ลาเลงลูกไม่เอาแต่ชาติเลยเราง่ายมีว่าเราเชียบอกเลยตามไหมจะมาเส้นสั้นมาเจ้าไอ้ลูกน่ากูปามตัวเด็กผมแต่จะมาเย่อาตาเจ็บปะแต่จะมาเพื่อสิยาญาลาเลยโอ้ยังชอบเชิดไอเดียตะคุบะจะมาเพื่อยังบริเชลูกไปเลย นอนนั่งกูว่าปีนี้แต่เด็กอุตส่าห์เลยยี่จีตัวลูกอากูบอกว่ายี่เดียจ้าวอะไรข้าจะเห็นน้องยี่เดียจังไงบ้างเนี่ยอะไรยี่จีเดียวอ่ะพูดแต่นั่นลูกป้าน้องยี่มาจะบีลงตัวที่ท้ายอ่ะพี่ว่าเองเอียวอะไรเนี่ยบอกกูเนี่ยน้องไอ้ตัววัยก็จะมารู้ยี่มาบีเอสสันสันสันกูร้องยี่บ้างเนาะสันปู่จีลาบ้างเลยสันจีลาไอ้ลูกเขาบ้างเลยไอ้รอ อารมณ์ตีท้ายมากะเนาะไอ้เอากะสบายกินเนี่ยเปียบไปส่วนยังจะมาดูตามีสันสบายดูข่าวยาวดอมเนาะดูข่าวยาวดอมเอาเช่าดามเขาบุญเช่นยิ่งเสียงท้าอ่อนเปียวละเนาะนั่นก็คือส่วนจะมาวันเดียวจะได้ใส่เดี๋ยวมวยบาลาส่วนตัวเรียกตาเรียกมวยบีดอมโยบวาลูเรียงเอาเต้าไปแต่เดี๋ยวนี้ไอ้ดูเล่นเช่าท้าบีดอมให้กามาเย่ส่วนบีดอมไอ้มาแต่ลีฟงเดลูเนี่ยอ๋อเลือดเลือดเชนิวชอบปะเนาะจะมา ตามเนี่ยมาบีโอเชลุที่เราไม่เปลี่ยนนี่นะกูก็จะมาเข้าบูส่วนอันนี้ได้ไปจะมาเลยจะมาบัวเนี่ยจะมาชีบอะไรเนาะแล้วตอนนี้ตาเรียนเลยมาเลยจะมาเปลี่ยนสิ่งที่เขาไม่สูไม่ได้ละว่าแต่เขาไม่สูไม่ได้ละ
cuma dari makin ini, sekarang ini, tu lo jauh dari ni apa, tu lo account account mewah, no, tu lo balai punya ada jauh dari, tu lo balai tu lo uli do dari, dar prince ni, ayah prince ni, ada kalender ya, piao piao dekat na tahun ni, lunge ni ya, naga ni dah sesuah, lunge ni masih ni, naga ni dah naari, pare, luji ni ya, nao, o kangjo ma, haji ni baik ha, ngah luji ngah na tahun dia malu, anjur dia luji ni lupa. Sabaji, Jesus cuma ni, sabaji lo kau barai. Cuma ni masa kali, alam yo, English lo leh cuma macam tau sih. Ni masa kali leh mego. Ho deh, tu dua, mian online ni, tung cara lah solo. Mian online ya leh, tu ye, o lu masih leh kacar lo, o mita buinan ni yo, tu ye, buinan ni agong long o. Uniform ni buat kain macam hampir apa, tu dua bin tua tay ni ada pilih dua, tu dua malu masih ada kerja, mesti ada wenang tu, nanti cuma yau jah, oh si A ye buat biro, oh si A si tu tu dua tanah jauh deh sih macam kian sahaja ni, alah si dah macam ni, no, ah yau jah lolo ni mama cium pih, tada mesti cium pih, A apa ni ya, tu dua ye ter deh bah, time bolu baru masuk, mama ni kian sahaja sih, no. Mereka ni agen sama ni, yau jari ni, abis itu ada ini ada, masih doa itu rumah. Kalau orang ni ada, jenderi ni le, no, ahoh ahoh babi dia ahoh babi tu. Atuh tu pun cuma uji kelir, cuma lama biasa dia macam. No, mai ya best pickup sih dari ajar lo. Taro tu ni, mai tenai, mai sah, upah ni lu dekong lo, heh ho lah tu. Kalau tu ni drama macam tu, cukup biasa nak. Mai lo di mea online malay, aje ini ni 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 rupiah malay. No, ni mah bima, amero, matengi mah, jangan umio mah, tenggai de, niai sen lah balai. Ayah cina ya, abalai, abalai, anak matengi, bahatengi, nyatengi, tiya mala. Eh, amio de, pola dahgu, no, tu, ayah piye, kau mienya de lu kor, no. Tu, ay, di telefon ni mah, be, di tenggal lah dahau, jilu be, lu ni lu mayau. Ayah cina ya, lu ten lu thay dahau, amienya lu amat, tu semua lu lu be, tu kare. Kulah anak dek, kulah nenek saya jauh tu lah. Hari ni cuan ni bila, naik ayat mana, yang syabhi dah, no? Ayo aje mah, ayo awak tengah lah, doang sangat tu je, bina mah, tu ye tarik pasal, tapi ni ye lauchan ama, no? Ah, meo tu deh biye, meo papi ye, tang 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 tu, tang yang kau tu lo, kau ama. Ada meja pasal, lepas aji deh habi yo, ada. Ada mah media out deh ramai, media out tu kuku pih ramai, media mah cancer yoga pih ramai, media out tu kuku pih ramai soalnya. Tadi mili bahpian sental le. Ada awal le bila deh media mah, cuma tu cuma tau ni deh media. Mereka di kau ni mah pasang belasih deh, di kau ni mah tadi dua bahasih deh, ho kau ni mah tadi dua bahasih deh. Tapi mereka masih doa belolol ni ame. Tapi uri doa tau mati mana thay, aikalaya lama mah miao ni mah, mereka so thay ngopi jangan mah. Tak miba ni mah, miba isai ni, miba sura aga, cingai dah mulu sura, cuma mah dia dah pun, cuma lah di dah dah bayi dah yalu, na longkong na tanjara ya, dah ngata sura, dah tercici ni, mui mula lah, no cuma dah bama pe bama meja mui le bama apa, no, ayah ini apa dia na, le cungwe ya separe ni de. Tengin teng, amai teng sobi lo pioge lah, ada, hote. Ali acai ni ya, ali acai ni ya, popo tu tu negar le, cemaru lumiu aku, nauna belabuan le, kod jualu, kod ayu, mii jual itu tau, cemaru alam ngudu tengin ni ya lah. Kambing le, doa le, pide, aku lumiu, mati, oh, lule mati lapau sobi, bade apa le, ule. Bade apa ni ulah, balai mesti usah canggih ni ada. Orang ni ada jendri ni ulah, life apa ada, lemah rumah pialon lo, jendri, no? Tuh ye, di tanah ye, tu anak juga ni mah, tu orang kah mah jebu thara ker. Alah jebu mana tu orang kah mah naud pula si mah be, asih anak si ni ye, dekai. Maya mahu guna, ati cah lawu ni dek lawangan ni. Turu lawu doa mesuain, turu bema, amnya ayang kuro,
ตัดต่อเราตัดเพื่อสัวชีโกชีเลยแต่ช่วยกูเจนี่พอเราไปสัวเลยชอบตัวเบี้ยวฉันว่าทางจีเนี่ยอะไรสัวอะไรลมอยู่ตัวพ่อสาวสาวตัวลูกตัวเลยสาวสาวตาไปตัวพ่อเลยเปลี่ยวตัวเลยการทราฟิกเนี่ยไม่ได้ไปไอ้เนี่ยว่าตัวพ่อมาเปลี่ยวเขียนว่าตัวลาบิโซย์โอ้ทราฟิกไลท์เด็กคนว่ากรีนไลท์ก็คงเพี้ยตัวละเออตัวอะไรมองตัวอยู่ไหมไอ้แกลูกเรดไลท์เพี้ยนเนี่ยสัวตัวไอ้ป้อยเนี่ยไอ้ป้อยอ่ะ ไอ้ทราฟิกไลท์จี้อ่ะมาใส่เนื้อหูงาลาเราไม่มีหูลาสูบีโร่ไอ้โหลช่วยโอ้ตัวเนี้ยช่วยคิดตะเคียนโกงน้อเลยเนาะด่าลมอยู่ไปอะคู่มาอาลาโกทาราเลยสุดาก็ตู้ทัดแต่เลยมาเชิญดาวโหลเนื้อหูไปเลยไลน์สวยอ่ะเอาเนื้อบีเลยเนื้อบีเราเต็งน้อแม่เลยเต็งน้อเต็งเนี่ยชิโร่เต็งเลยเต็งป่าเลยลูกเดียวเต็งน้อป่าเชิญตรงเต็งป่าเลยลูกเดียวจะมาหนีโหร่ยันเลยจ้ะจะมาเนี่ยเรามาจอยโอ้สกัดเบี้ยวดีเลยจะมาเราบีจะมาเ
ว่าแล้วก็เลยรู้ว่าเจ้ามันท้ากันมาเนี่ยผมเนี่ยทุบมาไม่รู้ป่ารู้สาวสาวยูสก้าคุณอะไรพี่อ๋อรู้สาวยูสาวยูรู้มันเนี่ยเออน่ารู้กูพี่อ๋อจีน่าเย่จ้าว่าไปส่วนเองอะไรเมียจีเดียส่วนเนี่ยพี่อ๋อจะมาลุตเย่เป็นอาสาใส่ลุยอะไรตีเย่ดีอาสาลุเลยอะไรเย่เลยอะไรเนาะอะไรผมไม่รู้หรอกลูกป่าเนาะจะมาส่วนโอ้กงโอ้โอ้ด่า ตัวเย่วัวแต่สุดอ่ะเป็นคนนั้นเนี่ยมีเลยมาเนาะกงโบเลยลูกพี่อ๋ออะไรไอ้กงเลยบอกมาไอ้ตัวเย่เป็นนู่นเลยได้ใส่ไม่ให้ยาบ้าจะมาสิมาตัวเย่จะมาตัวเป็นเราเชื่อเลยสุดไอ้ตัวเป็นยาวเนี่ยโอ้ยมาบีมาตัวเป็นยาวเนี่ยเอาสุดเลยกงลงจะมาเลยมาเชื่อจะมาไล่เลี้ยล้านเนี่ยจะมาดี โอ้จะมาเตะอะไรกางใส่ส่วนจะมาเอากางมวยลบอยู่จะมาตัวเลยอะไรมวยอะไรไม่เหี้ยวัดเขาวันนี้พนักงานพี่ตัวพี่ใส่กันตาใส่มาเยอะไปลบพี่เนี่ยพี่สูไอ้กูมองนี่มาไม่เหี้ยตาใส่กันไปลบพี่เนี่ยพี่จะมาตายจะมาตายเลยอะตัวเลยอะเก่าเนี่ยตัววัดเด็กใส่เด็กมวยพี่อะไรเชี่ยอะไรอ่ะอันนี้ดูอันนี้จะมาสวยมีอะไรอะไรอ่ะอันนี้โมลูใส่ลูไม่ยาวสวยไม่ชิวเชี่ยเนาะอะไรดีหนุ่ยพี่โอ้ โมเรนบีวายสาวเรนสุราเป็นเลยเลยแล้วเราเราพี่เราเราเราลุยอะไรเนาะอ๋อเป็นอะไรเย่สุกอาเก้าเนี่ยข้าจารอเอากูโอ้สามพี่จ้องเอากูเย่เลยจูจ่าอะไรเนี่ยวะอ๋อตัวเข้ามาเจ้าเองโอ้จวนเด็ดวารุ่มมาใส่เนี่ยบอกเช่นแต่ยังเป็นโนมาจีเป็นโนเนาะแทนเป็นโนอะไรไม่รู้เลยบอกมันไม่มีใครอุ้มเอาได้เนี่ย ก็เล่นกันเจ็ดตัวชูเลยก้าวหนึ่งที่ตัวจ้าบีเต้เต้จ้าแล้วบอกแต่อังเกียร์ตัวเนี้ยเฉพาะอังเกียร์เสียงชูตัวรู้สึกว่าจะมาเล่นไล่มาไล่ได้แล้ว มาเลยอังเกอีเนี่ยดูดีไอดีจวนเจนเนี่ยเจเนอเรชันซีเดียวสั่งลูกเราไปเลยก็เลยเดียวยันต่อเลยลูกเดียวไปเลยเนาะไอ้จังจะมาก็เลยเดียวเพราะมาชอบตัวเปล่าจะมาดูเลยดูมาเลยส่วนเองตัวเองลูกสองเจ้าเลยเด็กขาดขาดชาบใจจะมาอ๋อเราตัวเองต่อเลยต่อเลยชัดดีกว่าเนาะจะมาดูเลยดูมาเลยส่วนเองมีส่งผ้าส่งชีรามาเนาะไอ้ตัวช่วยเดียว แต่เลี้ยงเราโอ้มีบ้านแม่เดียวแต่น้าเนี่ยเราพ่อเราไม่จะมาเนี่ยเสมาเชื่อใช่เนาะแต่เลี้ยงจะมาตุ้มมาเลี้ยงส่วนตู้เพียตู้แต่ต้องเนี่ยคอยมาเพียส่งมาเลยจะมาดูเลยตุ้มมาเลยอะเพียเดียวไม่ใช่อเมียเดียวไม่ใช่เลยเออเออเออกูจีบีรออาดีก็เลี้ยงเราโอ้ลูไล่ลูไม่ยาวไอ้ลูมีบ้านมาส่งน้าเนี่ยลูไล่ไล่เองปู่ย่อโอ้วิกเสียตัวมั้ยเออจะมาตาส่วนจะมา
COVID 的话是得了点别的，都吃都摘点很多吧，吃啥的，他们过了别的吧，过了啊没路来比了。用钱买的我们地上不要怪得了，不要怪了咯，哪个对的？门票拉的别的，谁没搞毛线？怎么罗嘛？比如呢嘛，他抓的，他捏的。 เนาะตอนนี้เช่นนี้จะพี่เดลุงเงาเขาสั่งเนี่ยมีอะไรสิบาร์เลยไอ้ลุงเงาเรียกสิกับบ้าไอ้ลุงเงาเรียกอากูบ้าไอ้ลุงเงาเรียกอาจารย์เบย์บ้ามาสอกับบ้านเนี่ยเนาะจะมาดูมาตอนนี้เดี๋ยวมาตะเกียบเย็บเย็บกันเลยดิกันเลยเราไม่บุญจะมาเรื่องเงาลูกตาเกลี้ยขวาร์ต้องเจอเกลี้ยเรียบยังไงเป็นลุงเงาเขาสั่งเนี่ยเนาะตอนนี้เป็นบ้าทวบีลุยยาเอตานะจะมาตายจุดทวบีลุยยาเนี่ยมาทวบีลุมีบ้าตาบูซา โอ้จ้าเรื่องแมวอย่างนี้มาทาร่าตู้จอยออสเตรเลียรู้ว่ารู้อเมริการู้ลาลุยานี่มีจะมาตาเนาะตัวจีกันเนี่ยมาดูสิจังโอ้จ้าเอ้าไปรู้เขาเลยสิจังมูดูสิจังมูเพียงแต่ตอนนั้นจะต้องเวก้าบีโร่แม่ลูกอันนี้จะเปล่าเลยจะด้วยเลยแต่ในงานลงโชว์มีมาเปล่ารู้ว่าไปเล่นแต่ไหนเลยกูจะตีไหนนะ ตัวไอ้ปลาเลวบาปเสียด่าเลยเราจะมาเลยน้ำเลวเชียเนาะจะมาบูนกาวเลยจะมาอะไรก็บูนกาตัวเล็กเนี่ยมาบูจะมาเลยบูนกาวเช็งเนี่ยไปเออโอ้เล็กกว่าเด่นเนี่ยอพยพเด่นเนี่ยมันยีเนาะโอ้จะมาไปซาเซมาแต่จะมาพยพไปด่านกามโมลูมาบูจะมาไอ้ลูลุงโยมาหอบตัวไม่ดวงสันสุจิสุเลยจะมาอเมโออเมียไอโกกเวล่ะแต่เมอเมตะกว่าไอ้ลูลุงโยมเลยไรเด็กกิจสามา ที่วิสตันวิจิมาไม่ฟิกายเปลี่ยนจาวาละถ้าก้าเลยตัวลูกยองลูกเลยจะมาเปลี่ยนอะไรมาละจีจีเนี่ยไม่รู้ลาลงนี่เลยหาดีจาวมาลูกลูกอ่ะลุดจัดเลยลุดจัดเลยเออตัวนี้ท่าเนาะเออนั่นก็ที่ยองจีมูสุราเลยก็กูเลยยองจีบาเช่เนาะโอ้เขาต้องไปหน่วยเวทอายมีคู่อาธารามิวมาลูกบ้านเนี่ยแต่เนี่ยมามีบ้าเตะด้วยกูเที่ยวได้เจ้าเงี้ยละ ไอ้หนี้มาเลยที่โลบาเว้ยไอ้หนี้เองเขาเจ้าเนี่ยกูอากูเนี่ยเลยรู้เลยแต่เนี่ยมาเตะตัวจ้ามาเอ็งคลูดิ้งจะมาบ่จะมาเอากูลาจีเนี่ยจ้าเลยไม่เปล่าลูกอาลีเนี่ยแต่ไล่ตาสูบไปไหมจะมาอย่าเลยลุยตาอีพีเด็กข้าเจ้าโอ้แต่เนี่ยจ้าเองจะมาคงลงทากันมาไอ้รอบบาเลยไม่เข้มว่าบาลีเปล่าแก่ละเลยเต็มไปใส่บาลูเปล่าเลยคลีดิ้งยังไอ้ตัวดาวน์โลบาลูเปล่าเลยน่าบีรอโอ้ลุยงมันเลยบ่ไม่เต็มมาเลยไอ้รอ ถ้าเรียกกูนายนะกูมีอะไรป่วยเลยเต็มไปเลยข้าเจ้าไอ้ป่วยเลยได้แต่ยาวได้แต่ยาวได้อยู่ได้ยาวอะไรอาตุบาลีอาเนี่ยแหละมันตีบูงาอาไม่สวยเนาะปีตัวบีเลยบาสันลูกจารมเลยอารมณ์อยู่แบบว่าจะมาโรดเดมาจะมาโรดสวยดีมาปีนี้เช่นเดียวสิสิเลยผมมองสิมาสวยดีกระเช่นเดียดานเนี่ยจะมาโรดดีอีอาโวเลยเนี่ยตู้มาเป็นลงใจยันจีละพ่อบัวมีแฟนด้วยปีดังสุทุดังเจนเนี่ยสิกะ พ่อโมยเงียบแบบนี้มาจีดงสันนับเชลิมอ่ะรอตุสีอ่ะเก้าเนี่ยสกลงนี่ดิมิงลาบามิงลาบาเชนตุสีก็พิจารณาตอบเป็ดเสียดิอ่ะเก้าสาลีเดียสิเดียดูว่ายูดอยาอีมายูเจนโลไม่ยาละอ่ะที่สีลงเย็นโลเก้าสองเจนโลสุดจะมาส่วนจะมากูจะมาไปเก้าสองเนี่ยจะมาลูจีจะมาเลยคลีจะมาเดินนากันดูอ่ะจะมาที่อินดิเพนเนี่ยยันพิจารณาด้วย โอ้ฟังคอนฟิเดนต์ข้าจะเรียนพี่เนี่ยมาเก้ามูเออที่ล้มอยู่ใส่เนี่ยใส่ท่าเก้าเท่าเนี่ยแหละมาใส่กูเนี่ยแหละใส่เนี่ยกูเลยอยู่ดูยากเอาจะมาเนี่ยเรียนเปล่าเลยนั่นสิเกย์ซะที่นั่นสิจะสีได้อะสีใจเดียวส่วนเองไม่เอาอะไรไปล้างว่ามาข้างในมูเช่งาดีตัวอะไรมาปาเจเนส่วนเองไม่เอาอะไรมาข้างในมูเช่งาอากูส่วนสีเดียวเนี่ยโอ้ยอันยูจีสีเดียวต้องชาติโลที่สากาซาเลยตู้เวนันเนี่ยต้องชาติเนาะ ตู้เวนันนี่ละตู้เสด็จนาชีเดียตู้ว่าเสด็จนาเวนันนี่บอกเก่าไงเลยส่วนเองอากูจูเลยมาอย่างเสด็จต้องเดินจ่อชีเดียอย่างเสด็จเนาะเสด็จนั้นเต็มไปด้วยไม้มาเจ้าจ้าอากูอะไรตัวเย่โอ้จูเลยลาบิโอตอนนั้นเปล่าจูอย่างเสด็จเอกรุงเสด็จยังเว้นมาบีอเมริกามาอย่างเสด็จเนี่ยไม่ใช่เว้ยอเมริกันต้องคุกคุกพิบิสุรานเนี่ยอะไรอย่างเสด็จเนี่ยเอกรุงว่าเสด็จยังเว้นนะ
啊，他那边了，现在阿爸是嘛来写的？哎呀，写的是啦，那胖姨在那，胖姨上，胖姨胖姨先，胖姨上的呀，阿公侬一样写的的。都说哎，云南那么晒呢，第四天呢，在哪来说了？哎，胖姨嘛，哎嘛在哪了？现在个，现在嘛在那边待人，喏，第哦。 我咋弄个呀？是吧？都是我弟的，妈一把水搞那边，喏，这嘛哦，他比较，你咋家里他比较嘛？这嘛也得力服务啊，俺那是比较，这嘛第三三五，America嘛，得拉我，America嘛得拉我，东林俺这边，风刚大，那那得卡标我呀，那啥里，那啥里，那土一啊看出来呢。 方便呢，嘟嘟，方便来路呀，妈呀，伢子问嘛，地方啊，单单写上方，怎么？地多难也多，不老地阿塞来路，怎么地方？方便得到嘛，怎么阿哥没看来？哦，抓了嘛，我阿家没标了。哎呦，便宜上便宜些的呀。 阿公在那边在的，都阿苏亚个路没得着，啊，路路啊嘞，都阿苏亚的也那点没看啥物事，啊，都在那边的，所以都慢慢拉不，阿爸路没洗着，然后阿罗阿爸比车比说呢，哎呀，也没着，阿爸的那个路呢在讲那了，阿爸嘛大爷开也大爷的路没洗着，阿罗没洗着的吧，阿爸没路呀，的没在家的。 米在他妈的呀，啥？有你房屋比着，哦，湖南上海的那上海，喏，住的呀，也面路阿就，都落来exhausted片的，啊，都落就嘛路盘那边路啊，哦，俺有几边房土路面啊不，你落地了嘛，你落把掉着嘛，咱们那老话的，都落在晒沃西都落，过来过晒沃呢，过边路啊嘛，喏，啥个啥不个，啊，老老年的，喏，也不忙买的，喏。 另外嘛，喏，买一点那边了，爸妈路上经常拿到水塘边，不要来把的，喏，是吧？啥个啥嘛，老老年的路的，喏，啥个啥，我大文姐说呢，喏，走路还撇撇，骑路还撇撇，啊，哦，阿爸抱了撇撇的妈妈，哦，姐姐们妈妈，现在面忙着骂的，啊，另外嘛，喏，这马路也路爱啊。 啊，古罗不是没修，俺牛鸡不要不要骗你嘞，这马路隔离的，对呀嘛，没一边的那路没标不，人家送的小乖，这么大的，都多里咋子搞那搞呢？你说，现在啊，比我一点点心嘞，这么大里头，谁估不乱来对啦？说地老，地老都看，咱们哪了么？你那弄个大里多啊标？多了嘛？以前那弄个搞呢，弄那原来嘛，哪你的骗的我嘛？ 我这老人啊，那个啥的哪一的，奶奶那边不的人不来读的，啊，土哥们哦，谁在干的比的？啥个啥那要过的，这要过，先来的，那都要过，先没他来的，光个那有那些嘛，打落去，嘛打的呀，这嘛忙的呀，哎呀，哦，谁在边上的对啦？大家要加谁说啦？对啦？哎呦，现在嘞，都都，那老老来嘛，嘛不呢，就买的。 เนาะโอ้พ่อผมเปล่าตัวเปล่าเลยเนื้อเจ้าไหนก็เอฟเฟกต์แต่เอฟเฟกต์เจ้ากูแต่เอฟเฟกต์เลยพ่อผมเออเนื้อเจ้าไหนตัวเจ้าไหนตัวเลยเนาะเจ้าไหนตัวเลยเนาะใส่กูมาเลยเนาะใส่กูมาเลยเนี่ยจะมาตายเลยตัดดีเบียดียาเลยสีบะเนาะตัดดีเบียดียาเลยสีบะเตะสาเลยตายไม่ได้เตะสาสีเลยส่วนนู้นเลยเตะสาสีมาเลยเนาะ เออกระเลี้ยวตีน้ำมันยีเนี่ยไอ้เกามาเลี้ยวเต็มไปเนี่ยเชี่ยเย่สีเชี่ยเย่สวยเนาะตัวมันอยู่จ้าเนี่ยก็ว่ากูชาจุ้ยไอ้ยาวจ้ากูอยู่บีเนาะดีใจเนาะ
ยาวจ้าประสาทมันชาดันเนี่ยตัวดีเลยแต่สามชิ้นตัวเราเสียมันเดียวแล้วอารมณ์แม่ตุ้มอะไรยามอะไรเนาะใส่กุ้งมาเลยเนาะงาตาช่อๆเลยเดี๋ยวมีอะไรแบบสับไปเลยแต่ยิ้มมุดตาแล้วสับไปเลยเดี๋ยวจะว่าไปนั่นนี่เราไม่กล้าเราเลยจะมาดัดแต่ยิ้มมุดจะมาเกาหลีเดียวเนี่ยสับไปเลยแต่ตัวแต่ยาวเราเลยเอ๋เลยแต่ตัวแต่ยาวเราเลย จะมาตัวจีกันตาหรอโอ้ว่าไม่มาชีวาเลยจะมาช่วยมาเย็นเนี่ยติดติดสาสีนะสมาร์ทเลยอ๋อโอ้อารมณ์แม่บ่เนาะโอ้ลูกเสียเสียลูกบ่อ๋อคุณประเดี๋ยวเปลี่ยนลาบเยอะมาเอาเดี๋ยวเราลาเมนจีมาอย่าเอาเดี๋ยวเราลาเมนจีโหเจ้าลูกกาลันเนี่ยมาอีเลยอาจจะเช่นลูกเราไม่ยาวเอาอารมณ์ไล่สูมาเอาเดี๋ยวเราลาเมนจีเย้ตรงงูบีโร แต่ไม่แต่เราไม่บีเดียวละโมชงเนี่ยอาจจะเกิดอะไรเปล่าเอาไหมจะมาอาจจะมาเล่ามาเก่ามาแม่หน่อยยี่ใครเนี่ยอาจจะมาเจ้าลูกบ้าลูกจะมาเอาจะมาเอาปัสสาวะดิ้นตุลูลาบีเยสซาลูกนั่นคือพี่เจน่ากูน่ารู้อ่ะแต่เดี๋ยวเชิดอะไรโพสต์คู่จะมาเชิดจีมาเลยกูจะอินทีเลยสักกะสั่นละเทมาดอชิดอลกาวมาชิดอลกาวเนาะ จะมาโกยได้หนูไปโกยได้หนูเอียวดีได้ทุ่ดเพียงเอียวดีได้เนี่ยมอมบีเนี่ยเนี่ยชีเรนเนี่ยยากะเนี่ยจีเนี่ยลุ่มมาเจอเดี๋ยวจะใส่จับโยจับบ้าลูกเนาะมาลูกตายมีเจจีเนี่ยตัวสันสบายชาบ้าไหมสีเดียวก็ยาวไหมโคตรเนี่ยไปจัดตัวอับปงไล่อันยังทัวร์ลาลูกลู่ไล่อะไรไอ้ลูกมีเพี้ยนเนี่ยเป็นแม่เลยจะพากาใส่โยอาอย่างเก่าเนี่ยดีกี่สาเรียอาเซียนเบียนเอามาไป จะมาดีไลฟ์เดี๋ยวมีอะไรมาเรื่องไงกูบอกกูสนิทกันยังไงมาหูตุ้ดอะไรพี่อะไรเทเรมาจะมาพี่อะไรสักการะคุยสิบาร์เลยจะมาเรื่องเบน่าไทม์บีน่าคุยสิบาร์เลยอินเดียเนี่ยเตยอกาลูกอุ้ยทองแต่งทองชีสิละจะมาเรื่องอาเซนต์ตานเนี่ยสิละเบน่าอินเดียเนี่ยเตยอกาลูกอุ้ยมีอะไรเว้ยแล้วตุ้ดเนี่ยสาวตัวกูว่าได้ไงใส่ไหนเนี่ยโซเชียลเนี่ยมันเตยมาเนี่ยมันเบี้ยมาเนี่ย เนาะมีช่างมาทุ่มมาเยอะบ้านเนาะจะมาดีตามรู้เรื่องมาไม่รู้เรื่องอะไรลูกพี่เด็กด้วยจะมาดูมีว่ามันในยาชีวะเลยเขาบอกมีว่าอุเลยอตาดมีเดียวเยี่ยเลยลูกเด็กก็จะตัวใหญ่เอกาเดียสันมีพี่นะสบายใจเลยจะมาดูที่บ้านก็มีว่าที่บ้านก็เดียวกับกายสาวเลยกายน้ำมาเรียมูนี่ร้านเนี่ยไอ้มาคุกเข่าโบสถ์เดียนน่ะลงเดียนน่ะเนี่ยตะลงเดียนน่ะเนี่ยเยี่ยจี้อ่ะไอ้จอมา เลทัวร์เนี่ยขาจะรอไอ้กูช้าเลยเดี๋ยวเป็นยังมีเดียวมีอ้อซาเดียวบาเวลเราไหนเราไหนปัจจัยเยื่อวันก็อะไรเอาไปอ่ะเช่นโนมาทุนช้าเลยเช่นจะรอกูลงแม่เป็นยังไอ้เราที่เอเซมาเปียวไอ้เราลงลงบาลูกเปียวละเนาะโอ้กูมาซีเดียโนบาลูกเปียนี่แหละส่วนซีเดียจะมาจะมาแกจะมาซีเดียเปียบไปสตาร์เลยปะเนาะ จะมาไอ้มีอะไรสวยๆสิตัวเบี้ยจะมาไก่ใส่มาใช่ไหมสาวโบรีเบี้ยเนี่ยมั่วแต่แกจะมาเงี้ยงว่าโอ้จะมาเรามาอุบลอะไรสิตีเลยชอใส่ด่าสิยันเป็นมานะไอ้ปูสุราจะมาพวารูบารูเนียรีอะสามจ้ากงชอใส่เขียนสุบารูขาดตัวสวยอะลาบีอะเทใส่แต่ขาดตัวสามจ้าพี่เด็ดตัวปูใส่อะปูเบี้ยเอาเมียงลบีอะชอบบุกตัวยันนั่นนะไอ้เราโมมาอุบลอะเชียนยังไก่ เนาะไอ้รถเนี่ยก็สุดจะมาอามาดีไปสุดไอ้เชิงเจ็บบ่เจ็บดูมาตัวมันเลยจะมาจะมาโพลีส่งเนาะไอ้มาตัวเลยพี่แอมลาไอ้โพลีอาดูบ้านเนี่ยดูไอ้ชอบบ่เท่ามาจะมาไอ้ตัวเนี่ยดูดูชอบเงี้ยเนี่ยไอ้ชอบสีไปเว้นสวยละเยอะแล้วมาเสียมีอ่ะแต่จะมาไอ้ตะเกียร์ยากเลยแต่เอ็กซ์พีเดียนกางซาร์เลยไอ้ตัวอุลีเรตัวเร็วเลยเลซาร์เลย เราไม่ต้องดูเลยแต่มาเอาชอบมาตัวบุจะมาอุลีอะทำไมซาลูแซนซี่จะซีจังไงจะมาดูออร่าออร่าบาลูออร์เลยสุดาวมาตีร้องเงี้ยร้องว่าวันเนี่ยเจ้าเลยเจ้าอะไรอุลีอะแม่จีลาเลยอันเนี้ยกูประสานกูชาร์เลยขาเลยเจ้าดีสับซันที่ทำไมลงตะลงตัวแต่มูบเราสิเลยสุดจีลามาตีอะไอเจ้ามูรูจีมีอบมาเกย์เนี่ยเด้อบามูญามูรูเลยจะมาเบียวจีน่า การตัวเสียงเสียงเดี๋ยวนี้มีอะไรสิมาการนี่เลยงานงานนี่บาร์สิปูโลมาลูกเพื่อนนะงานได้ไม่นับปีเปลี่ยว
ဒီမှာတို့တိုင်းပြည်အတွင်းမှာ 1.8 million စစ်ဘေးရှောင်နေရတယ်အဲ့ 1.8 million စစ်ဘေးရှောင်နေရတဲ့အတွက်အဲ့ဒီလူတွေကအလောက်ကင်အလောက်ကင်ပြက်စီးတယ်ရှင်အညာသူအညာသားကျမဆွေမျိုးများဆိုအိမ်လည်းမရှိတော့ဘူးအိမ်လည်းမရှိတော့ဘူးနွားတွေလည်းမရှိတော့ဘူးဘာမှမရှိတော့ဘူးမရှိတော့တဲ့လူတွေအတွက် ကိုကပို့လို့မှာဒဘယ်လောက်လုံးလုံးမှာကိုင်းတော့လဲတော်တွေကလူတွေပြောတာရန်ကုန်မြို့သူမြို့သားတွေကတော့ပတ်စံလူပေါ့ရှင်နိုင်တာလေးရှင်လူပေါ့เนาะတချို့တွေကအလုံးလုံးလုံးပဲခုတည်းလေးလုံးတော့ညောကဂုံယူလိုက်တာသူတို့ဘာလို့ရားလဲလုံးလိုက်လုံနေတာဟုတ်ကိုကိုကိုမန်ကိုချလိုက်ရတယ်မန်မချလို့ကတော့အဲ့မှာတခင်မျိုးဟိဒိုးပမာဆိုရင်ရှင်တို့ပဲအန်ယူဂျီပဲအုတ်အုတ်ဟိုစကားစပဲလာလာမပြောင်မပြောင်ပါပဲ မပြောင်ဘူးကိုဒီတရုတ်ပြည်ကအဆုတ်ပြက်ဟာတွေစားပြီးမပြောင်ဘူးကျမတို့တိုင်းပြည်တရုတ်ပြည်ကသူ့လူမျိုးတော်သူဂယုဆိုင်တာမဟုတ်ဘူးကျမတို့ဘယ်ကစီနေနဲ့ဘာတွေချက်တာမှလည်းမသိဘူးတော့တရုတ်ကိုကျမစားတယ်နော်တရုတ်စားကျမတရုတ်စားရမ်းကြတယ်ကိုကျမဘယ်ကစားရလဲထိုင်ဝမ်မိတ်တို့ကိုရီးယားမိတ်တို့ဂျပန်မိတ်တို့စားတယ်ဖြီးကြီးကစားဆိုကျမကြောက်လို့မစားဘူးတော်ယုံတော်ယုံပေါ့ပြန်ရှောင
Abiyo, apa usaha ni malu ni? Tiga Korea di revolution time mah, tang, tu. Tujuh apa? Tak Korea revolution time mah, Korea ni sampai utara wara. Tapi dahin macam sih, sih no ku tolong ye je nak biar, sih no dahin ngahin macam biar bu. Eh, kau jinak dia aneh ni dia. Naina naina, tapi sahre kaca ngalih tali mama bayi, ni je caje ni osure. Tolong ini mama biar biro, ngalih tali ni sah biro. Lepas itu dah ni ya ni, dini le na thang biro. Olu light tu, dilu light tu, dah tolong ini mahu bu. Sih no biar biar ini ni panai long tolong ini ya. Cuma di dalam ni mana lo ya dah ni, cuma yang awak coffee lagi ama mana ya, di ni lo coffee mesti aku. Aya dia, yang orang UG dia tu asal mempunyai de, tu dua ye ni ya, abian ni an UG om mayong lo, tu lo tau bahmu mayu de, cuma tadi aku jawab de, an UG siapa Julai ye de, mesinnya bernama lo malay, balo malay so melo de, mabe ni lo biasa so mabe lo de, cuma tadi aku cuma jawab de, nak dia jawab la cara, di mesin tu abis si peye de. Tuh dua bahagian mesin itu kulo bayar ni, ada. Ada dua agreement ni, no? Oh si tu, oh si B C E. Cho, dia ramai ni. Alam, yang kau UG dega, yang kau UG dega, aje ni ya, ada dalam bayar bila, no? Tidak, bo. Guru ni mah hou dah luar, tebo poni de. Ame tu dua, anu si dia mah yu yeu. Balu itu bermalu malu, balu dah le, bernama le, lewa mesia balu. Xiao Mei le kaya, yu, tadi kalau lewa balu semua Xiao Mei lo, mah pihero bener, kalau dia mah Xiao Yin, Teng Yin le, elu le pihgo na. Dekalu aja macam mana, muda media linkan le, ada boleh udah pe. Elo bela kau ni, PDF phone ni bai, ni ni yo, biar ini ni, WF ni bai. Elo, bawa biar lulai dah. Change out dari si pelar. Macam si ting si dong bawa le. Elo, macam ting si leja, ayam itu belot tu. Biar elo tu ayam itu ni, caw ni cuma latai no, cuma tuan mei lo. Ni luah saudau macam la, jauh lemah ni mubeh ni le, mau lapi lau le, cio. Cuma le elo kan la ya le. Ni babi lo ngau jom mami main lape ya, pele luang ngan nombo, so ngau ada ya, aja mau pelan lah ni ya, no, aja mau jauh bila, aji lo lumiole, senjia main, kau kau yang kamu ni jauh ada, sesiapa ni mau jauh ni,
哎，我那底下我太累么 ？chance 都苦下多哟。怎么说？怎么看不着呢？怎么你那边那那片多点呢？说飘飘来的，飘飘来的，感觉哦，蚂蚁开毛了，就把那在路上打牛皮的黑，俺说了，那地他没黑出来，哎呀，没有不喏。怎么是拉来拉拉拉路吧？说比较飘摇的也毛不喏。罗阿姨，怎么阿姨？哎，告诉你，怎么背的？喏，俺牛皮背呢，背不用那些，还不是俺牛皮背来盘都没有，喏。啊，就嘛，俺女就用几内来洗的，就俺女就背了呀，和别的别楼家的，喏，啊，都落一边房土落没压着不？没有来呀，楼也得楼边表楼没压着，没有来楼道进来，连人那边边都修那边，喏，阿爸打的没面，阿爸问那面来，连问没钱的没，喏，连问吧，喏 ，CDM 楼起来包你吧，打了打昨天是刚背进来，喏，可怜的我讲么大把那路把路好。好好白表了也没用呢，过个来讲多他，哎嘛，路爱啊，打电话呢 ，iPad 那边呢，个来呀，阿勇多哦，阿勇叫都快要得的，啊，过个来有个啥开，我糊涂在电杯，买起么六百万，哈哈哈，大爷不话白听啊啥的，过看俺来表表哩，起码看来呀，把皮子表表没哩，么表表的路在啥看的呀嘛不。哎，如果路来了嘛，天门呢？下边咯，哦，就说的说的，古代的伊拉家的、米达家的，多背的路的石头呢？各位吧，都别啊，比比，弄哪里？这米列多背啊，我们喏，顶哪里吧？大庙的石头没？还像没有来打手写的说，大庙不？古巴家嘞，多来一个阿塞的，阿们路来了没面呐？喏，哎，老弟们，娘的母路了，天哪，现在马路面嘛的呀？I do my name out, no? Oh, America, nah, FBI, nah, light on my account, my pep, yeah, I'm alone at all. No, America, FBI, good as you are, no? Oh, there, oh, told you, Lulu, my Lulu, no? A young plant, damn plant, the cashier, I'm a whole Wuhanye Uzura, Kruy. No, did you, Lulu, did I, boy? Hanye Uzura, Kruy, shit. Ludi out, Ludu, Ute, yaw, mohobu. No? Ay,好啊，刚出来个，喏，牛力啊嘛，对后头，哎，牛力啊嘞，哎，格鲁，都是古那汉人用格鲁来嘛扒的喽，现在也格为嘛样嘞，汉人用格鲁来嘛扒那些，喏，那做的呀，古那的，哦，用几年在这苦表哎，啊，没多少三书记啊，刚了嘛，一个为啊 ，create 楼塌了，楼表嘞，喏，大家嘛，哦，没得家的楼的，地楼没有，地楼没有表来的。没多少三书记也讲不露嘛，吃钱也多，但伢嘞嘛不露嘛也多嘞，没也讲话，个别嘛没都面，比如一般哎，比如那嘛没使用也没谁来咯，没伢的个别多，讲哪里的表不多，没也讲破没啦，的个为嘛咯，表嘞，喏，那咯，没伢咯，龙王没参加都嘛么好不嘞，哦，办了吧，啊，就话咯，没得老。比如你那看那路了嘛，右边是面皮昂路奶奶上过的喏，第一包第一过的呀，都要带到欧老奶拉拉毛布，喏，个爸妈那么不老实的，是吧嘞？偷懒一点，哎，个爸妈那么不老实的偷懒一点个，哎喽，那么子都要带拢亏吧，可比别话了么子来不？喏，怎么说？别那个家伙来，怎么来的？怎么拉比哦？马年内咯，每个人身体怎么嘛？怎么阿陪没考虑呀？提比罗嘛，怎么也忙到嘛哩？三顿内加罗嘛，三顿内加罗嘛，第三月三日内加比，十冬内怎么要比十冬内加嘛？怎么也米达族哩，共同要啦。三安内不？三安内内嘛，米达族共要的。喏，第南安也他妈三两他妈哎，五百马库三爷奶奶加的，库来管瑞那不高呢。阿三两的妈也别来呢，阿三两的妈妈没打住，你妈比你妈路苗也没打住出来，奶奶妈呢的，阿们那个也没打住出来，脸也没牙也可怜呀，他没打住，佩佩也没没也你妈脸呀，啥干？喏，没打住别没啥干？哎喽，他都是阿那些多多，那么顽皮的呀不？比如那些不，哎，你偷懒嘛不算公开那了。年一年都啊，他得退了。你妈爱舅妈么那嘛，爱舅妈那年路的呀，他来一年问到了，刚接的屁股。
no? Kuna asylum lo refugee lo pian pian pian. Refugee kama si ne yin. UNHCR sura dukha de sa kama. Sipye shao. Di tai nai ngay ye gao zao ne a chi de po. No? Kota ka mo nyo ro. Naya ngare miya ibe. Ari lo lure ga. Sa yin pe thare. Tachu toto ma na ji bi tati si de lure ma be u. Tachu aro lo de. Now, tru nene ti la, yin ni la de. Tane cho nene lao jaro ma. Tru toa biyo. UNHCR ma toa biyo. Sa yin toa be de. Tachu a chashi ma be u. ที่นั่นเขาบอกมาเนี่ยงั้นเราไหนมาสูบตัวเราเบียร์เลยเราเนี่ยเนี่ยเบียร์ไม่พอเองเบียร์ไม่พอเบียร์ตุ้มยาตายมีเบียร์ตัวเจมันเออไอ้มาตัวเบียร์จอดเลยตลอดไอ้มา UNHCR มาเสียงเปียอะไรเสียเด็ดบ้านยังกูก็ยังยังยังเช่นโหลไอ้ลูเรียเสียเด็ดโอ้ดีบีลอตรีเป้าได้ลูเรียเป็นยังยังเช่นโหลดีลูเรียเสียเด็ดโอ้ดีบีลอตรีโซจะมาเอาภาษาไปได้ลูนายกูดีบีเต็มไปเอาเออแล้วพอเอาเบี้ยเจนอะไรสูรอะไรอาศัยแลนด์ทำไอ้เรฟิวจีทำอะไรอะมีดาซูบักขอลาลูยาร์เนาะมีดาซูอภัยไม่มาบาดเดียวมีคลีไม่มาเนี่ย โอ้ไม่มาเอ็กเลียแต่ยังน้องฟรัสปอร์ดีก็น้องโกนเนี่ยจะพาเรื่องปลาลูยาไอ้ลูกอเมริกาจีเนี่ยลูกจะรอมีดาซูบ้าปลาลูยาเนาะแต่แกเก่าหน่อยยี่เดียวลูกเรียมยาอี้อะมาปลาลาเป็นเนี่ยที่แม่มาพี่อะมีดาซูก็น้องอพยพถอดตัวมีดาซูเรามาhalf sister เนี่ยhalf brother เนี่ยเนาะอพยพดูอเมริกาเนี่ยมาวันยังมาขอละมาลากูลาเราไม่ somebody else อะไรเนี่ยกูจะขาดเรื่องขอละไหนเนี่ย เออดีตู้ยังก้าวสู่ตู้เดียวได้ไกลหนามองตู้ยังมาเลยไกลเนี่ยตู้ไม่เลยไกลเนี่ยเนาะเราตู้โปรเจกต์ที่ชาร์ลเมสโซนตู้น้ำมันละเมียดีว่าละวายดีว่าละนี่ดีว่ากงชีเนี่ยตู้กรุ๊นเนี่ยเล่าจ้าละตู้เดียวก็พิจารณาเมสโซนเลยตู้กรุ๊นเนี่ยเล่าจ้าละจะมาเอาเลยตู้กรุ๊นเนี่ยชาบีบีบาลูว่ามันเลยตู้จะมาพากเอามาเลยมาที่บาลูว่ามันเลยตู้เส้นอะไรเนี่ยเออยันตัวไอ้ลูกเล่าเนี่ยใช่ไหมเส้นอะไรเนี่ย เซนซ์อะไรเนี่ยจะมาเอาเห็นตอนอยู่ลาบีนักการนี่เช่าแล้วเนี่ยจะมาแต่ใครเยอะได้ไหนแต่ซีดีปลิสูซีดีปลิสอะมามีเยอะแต่เยอะมันเดียมันเนี่ยโอ้ politics เล่าได้หรอเล่าบ่เนาะเยอะมันเดียมันเนี่ยไอ้ลูกมีลาบีอ่ะกูเลยเที่ยงอะไรบ่กูว่าเยอะเนี่ยสปีกเอาดีเล่าเนี่ยกูอัตตาเนี่ยก็พี่ไหนเนี่ยยามีอ่ะมันเล่าบ้านเนี่ยบ่แต่แม้ฟรีเดนอสปีชการ์ทรีโอแต่ฮิวแมนไรท์เป็นเนี่ยฟรีเดน สปีกการีตัวท่าอะไรเนี่ยสุดหรอมาอี้เอ้ยไอ้ดี revolution บอสท่าอะไรสิท่าตัวตีไอ้ก็จะตัวมาอยู่มีเส้นสายเลยที่น่ะที่เอ็นดาวมาส่วนมาอี้ที่เอ็นดาวมาส่วนเยอะก็จะเชื่อเชื่อลาลาชีเนี่ยเลยมาอยู่ที่เยอะกว่าเยอะไม่ใช่หรอเนาะมาอยู่ ที่ยังกว่ากันยังท้าเกินเนี่ยยังวิ่งหรอเย่เนี่ยเลยไอ้เย่เนี่ยเลยเนี่ยมาไม่เอ็นนะมาไม่เอ็นยังเล่าล่าท้าเลยแล้วอันนี้เวน่าจะตัวมาอยู่น่าตัวแทนคุณเราเด้อแอนยูจิโอมาที่เนี่ยเขามีอาตาพันเนี่ยชกด่ารูปานยาคุยกวาดเลยไอ้ก็จะรู้เอฟยังตายแล้วตายน่ามาอีโม่มาเอ็กกูเป็นพี่เนี่ยลูกเย่สักคนอีเมลไปปูเลยจ้ะจะมาเอาน่าจะขาดตัวแทนคุณลาเลยจะรู้โอเค โน้ตเด็ดป่ะเนาะโน้ตเด็ดสัตว์รู้มาท่าเลยป่ะไม่ตะคุกทับเพียงเตะมาไม่ตะคุกเพียงรัวรอไอ้เอ็นยูจีอ๋อตู้เย่ตะเลี้ยงตะซีตะเลี้ยงตัวตะเขยี่ตัวเลยก็งงที่โบเดชเชียมะที่โบเดชเชียนสุดาตัวเนเน่นันท่าละพี่เนนันลูกคอเลยไอ้พี่เนนันตะขาเลยยามะยาอะไรอยู่ยามะมุลเลสิบาร์ตะขาเลยโบเลยมาไอ้ลมโยลาบิโอโลย์ไอ้รอ ยันดูว่าไอ้ลูกเล่าเนี่ยเข้าใจกูว่าเป็นเส้นทางเลยไม่เอาเลยยัดสับปลาเลยสุดท้ายงูในลูกมียาวไม่เปลี่ยนเลยตัวไอ้ลูกเล่าว่าเลยกูเคยด้วยเลยสู้ว่าเลยเป็นไงเนี่ยเลยตาดีตัวอะไรมาเทเรวงเป็นปลาไปสู้เลยอะใส่เนี่ยไปสู้เลยอะ half การเราเตะบัวมียาเนี่ยไอ้เราใส่เนี่ยเรากูเคยเลยเลยเชื่อเลยสู้ว่าเลยแม่มาเปลี่ยนสบายใส่สั่นใส่ อ่ะเป็นไอ้ไซส์อ่ะป้าอ่ะยินแต่แต่เนี่ยเลี้ยงชีโลกเอาเนี่ยชีนี่ละหมอบผู้ที่เป็นอ่ะ
เบี้ยวแรงสิที่พิเศษไม่สิที่พิเศษโมจิลาเม่หนุ่มวัยใจยังปูเม่ตาเรียลามาเว่เออเป็นไซไม่ยูยูเลยเปล่าเป็นไซแต่ยังเป็นไซซาลุยาเลยไปเนี่ยเป็นไซเป็นไซลุยายังงัวไต่แค่ไหนมาเนื้อโลสูบีโดไม่ยาวจะมาเนี่ยดีอูเลียไต่ไต่ไต่ข่าวโมบมาเป็นไซเนี่ย อะไรจ้ะจะมาว่างเว้ยเดียวอ่ะจะมาเจอหลวงปู่ตู้บาดูเป็นเช่นนะตู้อ่ะพอมาขยันดีแล้วสิเลยเนาะแต่ลงแต่ลงในโอ้ใช่เอาตัวแต่ลงตู้ตู้เองสุดหรอตู้เองพอมาขยันดีแล้วสิเจ้าเจ้าเลี้ยงมวยอะไรมันน่าจะเจ้าอุตส่าห์ลุยอะไรตั้มยี่สิบตาเย็นกูเป็นมาตายเงี้ยจะมามาเยี่ยแต่จะมามาเยี่ยตัวนี้แรงจังจะมาติดตัวจ้าไปไต่บ่มาโอ้จะมาเรื่อยปุ๊บ สูรปุ๊บสูรตุ้ดไต่บ่มาเป็นเนี่ยมีไอ้เว้ยยังยืนนี่เป็นซาลุยาเลยออกันเนี่ยพี่รู้แล้วเก่าเนี่ยกูเป็นสันเลยช่วยได้เลยไอ้ยาเลยเป็นสันเนี่ยเขาเรียกลูลุยาเลยงาเราแต่ต้องลูลุยาเลยวันพอยเอ็มมิลเลียนอ่ะสิบเอ็ดสิบสองเนี่ยลูลุยาเลยแต่จะมาเก่าเนี่ยจอนี่เลยกูรียาดีที่บอกว่าคอมมิวนิสต์ตัวเนี่ยชาเนี่ยใช่ไหมอเมริกันลากูดอลลากามกูดอลลากา กูรียาดีแบบดูใครเอาละลิสามเจ็ดเลยสามเจ็ดเราดูสามเจ้าเนี่ยสาเลยสามเจ้าสาเลยใช่ไหมเจสุติมาเลยดีแซนด์ว่ะแต่ครียานี่ลูกเด้ครียานี่มาเตะเจสียาเก่าเนี่ยยาชีเลยทุกสายอะไรทำยาทำไม่ได้พี่อาจจะคิดว่าเจสุติมาเลยสุดยอดพี่อาก็ผ่านเส้นทางลูกอะไรลูกเก่าเนี่ยยานี่สายเบียวเบลูกเก่าเนี่ยสียานี่ยาเลยทำไม่เนี่ยสาละอาสุดยอดอะ appreciation เนาะยามาเรนเนเนเมนี่เลยเจสุติได้เช่นเมงลาลูกคอร์ พยายามเจสุเตียนเนี่ยตาช่วยได้ลูเรียวเจสุเตียนเนี่ยเจสุเตียนนั่นแหละสุราตาอย่างเมงลาชีระตาเมงลาตกเดี๋ยวมาป่าเลยเนาะเจสุเตียตีได้เดี๋ยวสุราเมงลามีเดี๋ยวเมงลามีเดี๋ยวลูเรียมาเสียบุเนาะเราเขมุนี่เสียบอะไรมาอะไรเลยป่าเลยปวดหัวป่าตาอันนี้ตีได้ลูเรียบอกงาคอมมิวนิสต์เจอได้ลูเรียโน่นาเลยท้าบัวเอากุริยาคู่ที่คู่มาอุปปาร์ไปพิจารณาอ่ะยังอุปปาร์เนี่ยเด็กบ้ากู อาตาเห็นมาบาบูจะอู้จะอู้หันลูกสาวเนี่ยละกิมจีเนี่ยสามเดียวเนี่ยสาบีอ๋อที่กุริยาเนี่ยเจ้าเล่จิ้งลูกตัวละที่สนิทจิ้งยินยูเชียนสีเดช่วยตาเจนสวาสีเดอาตัวไหนเงี้ยเนี่ยบินก้าบาลีช่วยตาใครเนี่ยมาสาบูมาเยอะไม่กับบินเจนเนี่ยสาละไม่โอ้แต่เราโกบิพิโรนแต่เงี้ยเนี่ยเชื่อมองดูบูเทไปเลยละเชื่อมองดูบูเนี่ยบูดีพิโรนเนี่ยสาบีอ๋อไม่โกบิปีตัวละ ทำไมเนาะมาซาลูมาเพียบเลยงาลูกเอามาสอดทำไมซามาเพียบฉันเนี่ยบูดีจีเดี๋ยวตีนี่ละอะไรชาเป็นนี่ละใส่ตาเลยอะไรอยู่ตัวใหญ่ปะเนาะมาอีเลเรปอนี่อะมีอะไรบีอะไรแต่บ้าก็โอ้บ้าก็เตี้ยวบีมาอีที่บ้าก็อินเดียกับบ้าลูกอุ้ยมีอะไรตรงนั้นไหนกันสิ่งใดเนี่ยงาลูกบาลูเลียมวยนี่อะไร เสียอาณาเชียงยี่แม่มาเข้าบูก็เปลี่ยนจีงาลงยังอาเชียงไหนเนี่ยสุราก็เอามาเนี่ยเปลี่ยนจีนี่ดีเนี่ยลงไหนล่ะนี่ดีเนี่ยนี่บาลีลงไหนเลยดูด้วยเปล่าที่ลงเบบีไปเลยเนาะที่เยจีเราไปทายจีอาโฮลูเซดีลูเซอะไรเชิงปุ๊บเลยจะมาสวยเซอร์เซอร์อะไรจะมาลงลูกได้เชิงลงตัวลูกอะไรไปเซอร์อะไรกูด่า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 แต่ไม่ลูเซจีนลูกไทยมีรบเยอะเนี่ยว่าจะได้จ่อละจะมาเชิงดีเนี่ยมาเปย์ท่าอะไรไปทำไมไอ้เชิงไม่เปย์ไปจะมา
好的嘛啦，哎哟，别那么，别那么，印尼人呢得有事的，不是不等那人，不就在比如塞表，我们比亚嘞 1.8 million 啊，是白骗你的，那股业绩目前就马路也什么几亿嘛，也提多阿比，啊38的业绩多嘛，底下不比了，超大嘛不，吹来吹大啥，喏，他妈说伢子都。我培养标准，培养他们都老都老强啥吧嘞？培养大爷的吧，对没个了？喏，武功少点嘞，少我们呗，提高了嘛？哎，大爷们保护了，阿爷们保护了，所以身体可怜的那些小，喏，都伢的带多的嘛，你那看那些嘛？喏，马来西亚高路吧路那些小，喏，啥子那不？他妈对，他妈标准钱标吧，他妈啥工啥的钱，他妈标准没？喏，哎呀，大。daily 嘛，就嘛，每人标你啦，说啥好啥，钱标什么，喏，
啊，有啊，最大的啥？带过来。啊，那里呢？啥里好的？这姑子给了，这米的姑姑，哦，啥里啥钱 ？protein 里罗钱那个，椒里椒啥？椒椒里呢？他们啥？我毕业里呢？把呢？我毕业里呢？是想买的。他妈罗耶！ဒီအမေရိကန်ကအလူရှေအမားကြီးဆိုမီလီယံရှိတယ်နော်အိမ်တွေပါပိုင်တာအများကြီးပဲကျက်ဥအလုံးတရာဝယ်ထားတယ်မအားတာလည်းပါတယ်နော်မရှိရှိတာဒီကျက်ဥလေးပဲပြုတ်စားတာအဲ့ဒီကနေပြီးတော့လှူတာနဲတာမဟုတ်ဘူးတလားတလားဟိုတို့ဘက်ကူမှာအများကြီးလှူတာဘက်ဘယ်နှတောင်းဘယ်နှတောင်းတခါတလေလွှဲလွန်အားကြီးလို့သူ့အကောင်ကြီးရက်သွားတာတို့ဘာလို့ရှိတယ်ဒါစောက်ပေါ်တွေပြောနေတာမဟုတ်ဘူးနော်ကျမတို့အမေရိကန်နိုင်ငံသားရောက်တဲ့လူတွေကပို့ပြီးတော့ခြွေတာတတ်သလားမသိဘူးကြောက်လို့เนาะအင်ဂျီယာဂျီရှိတယ်ဘာညာရှိတယ်ဆိုရင်ကိုတောက်မဲ့လက်ဖက်ရည်ဘိုးလေးအော်ဒီနေ့တော့ငါရင်သွေးချမ်းလေးနဲ့ထမင်းကြော်လေးနဲ့စားလိုက်မယ်ကွာဆိုပြီးတော့အဲ့ဒီလက်ဖက်ရည်ဘိုးလေးလည်းလှူလို့ရပါတယ်ရှင်စံတဲ့အိတ်တသိန်းဆိုရင်တော်တယ်ဥစားငါလည်းဟိုနဝတ္တလူကြီးလို့ဖြစ်နေပြီဗာလဲထမင်းတနက်လျှော့စားပါလို့ပြောသူလို့ဖြစ်နေအမေတနေ့တော့ရှော့မစားနဲ့ပေါ့တဲ့နည်းနည်းလေးရှော့ပြီးတော့ချက်ပြီးစားပေါ့ဒိုင်ရက်လည်းဖြစ်တာပေါ့အရင်ဖက်တီးမဖြစ်တော့ဘူးပေါ့ကိုယ်လည်းဒိုင်ရက်ဖြစ်တယ်ပမာပြီလည်းခြွေတာပြီးသားဖြစ်တယ်လေဒီအခုကျမတို့စပကြီးထိသွားပြီနော်ရှင်တို့အာပေါ့ပေါ့ရွရွမနေနဲ့ဟိုဟင်းသာနှစ်ကောင်ထပ်တဲ့နေရာထိရေတက်သွားတာအဲ့ဒါအလကားအာပေရုမဟုတ်ဘူးအဲ့ကိုငါမြန်မာပြည်မြေကြီးမှာနင်းနေတာငါတတ်မိုးရှိရဲ့လားမတိုင်းပြီးတော့ငါဘလောက်ထိတာဝန်ကျေပြီးပြီလဲကိုပါကိုပြန်ဆုံးသက်ပြီးတော့စိုက်ပါပြိုးပါမွေးမြူပါကျမရဲ့တော်တဲ့အသားတွေကိုကြည့်ပြီးတော့ဟိုကျမအမြဲဂုံယူပြီးတော့လေဒီကလေးတွေကိုကျမအမြဲတမ်းဟိုဟာဖြစ်နေတာနော်ကျမလူကြီးဆိုအပင်မစိုက်တတ်ဘူးအကောင်မမွေးဘူးသူဘာလုပ်တယ်ဆိုသူဟင်းချက်တတ်တယ်အဲ့တော့သူဘာလုပ်လဲဆိုတော့တိုက်ရင်စီယုံစီယုံရင်တိုက်သွားတဲ့မြို့တွေမှာသူကไอ้ยัวเนี่ยอหลุหลุดเตอโหบาหลุดเตอโหตูอ่ะโอ้ตะจีหลุดตาเออโอ้ตะจีหลุดเตอจาแดนจอเรบาญากุ๊กกว่าโหดาตูเล่ยาเรอีเวอะแล้วบาแล้วสรตอลันยีตะมาเนี่ยต่ายยีซียงซียงยีต่ายยาเรเตียงเนี่ยโหสมันขုတ်บีจาไม่ผิดหรอกตูรู้สรยีวาดูยาซาจ้วยดาซ่าดาโหยวาดูยาซาจ้วยดาซ่าเรคาจอไอ้ยัวกะตูรู้ก็แลตูรู้ก็แลพายินเปียมล่ะมวยนี่หลุดฉินโหเอโหโบยี้เออโบบดูบ่เออมวยนี่ลุชินโลสุตรุอ่ะไอ้มวยนี่ตัวตูอ่ะโอตะจีหิ้งแช่ไปอ่ะเนาะไอ้ดีมาดีตอไลน์ไอ้ตะมาดิเเละมาอฉินเตียวมาบ่ป่าวเนาะคอมพิวเตอร์เสียอี้ดิเเละป่าวอ่ะตอเด้ตัวละคอมพิวเตอร์เสียอี้ดิ Wi-Fi တော့မมีပြင်မဲ့ไอ้คอมพิวเตอร์ကိစ္စမှာအရန်ကျွမ်းတာเนาะตรุไลน์มีပြီဆိုတာเนี่ยအဲ့ကြောင့်စကိုင်းတိုင်းကိုဖြတ်ထားတာစကိုင်းတိုင်းထဲမှာလူတော်တွေအများကြီးပဲဒီကရင်ပြည်နယ်ဘက်မှာလည်းအများကြီးပါကလေးတွေလူတော်တွေအများကြီးပဲဒီကရင်ပြည်ဘက်သွားတာဆိုဆရာဝန်အုပ်ကြီးပိုကြီးမလားမသိသမီးတို့ဆိုရင်တတိချံနဲ့နေရပါမယ်အတီးရွက်အစုံစိုက်စားတယ်တဲ့အတီးရွက်တွေမဝယ်ရဘူးအလူငွေအဲ့ဒီညီမလေးစာရေးနေတဲ့ညီမလေးဆိုရင်သမီးလားဟုတ်လားသမီးတင်တယ်နော်အလုပ်ခုနှစ်ရက်လုပ်တယ်ဆိုတာသမီးတင်တယ်အဲ့တော့ချစ်စရာကောင်းတဲ့ညီမလေးတွေနဲ့မိုင်းတီးခွင့်ရတဲ့အတွက်မိုင်းဂုံယူပါတယ်လို့နော်မိုင်းရအမေရိကန်မှာနေပေမဲ့မိုင်းရမြန်မာမှာပါအဲ့တော့တမီးတို့ထက်ပိုမတော်ပါဘူးနော်တမီးတို့ထက်ပိုမတော်ပါဘူးမိုင်းတမီးတို့ထက်ပိုတော်တာတစ်ခုတော့ရှိပါတယ်အခုလိုစကားကြီးထွက်ပြောတာတစ်ခုပါပဲအဲ့တော့တမီးတို့ပြောနေတဲ့စကားတွေတမီးတို့ရင်ပတ်တဲ့အဟာတွေနောက်တမီးတို့လုပ်နေတဲ့အလုပ်တွေမိုင်းပြောခွင့်ရတဲ့အတွက်မိုင်းကိုကျင့်တတ်တယ်ဂုံယူတယ်ပြီးတော့တမီးတို့လည်းဂုံယူတယ်နော်အဲ့တော့ဒီမှာရှိနေတဲ့ကျမညီမလေးတွေဆိုရင်သူတို့ရခဲ့တဲ့ဘွယ်နဲ့သူတို့လုပ်နေတဲ့သူတို့လုပ်ခဲ့တဲ့ယာဒူးနဲ့မတူတဲ့အလုပ်တွေလုပ်နေအများကြီးပါတခြားနိုင်ငံမှာလုပ်နေရတာနော်တစ်ချက်မှရုပ်ရော့အားပြတ်သွားတာမရှိဘူးမိန်းကလေးတွေတော်ချက်ပြောတာနော်အမှန်တိုင်းပြောရင်အမှန်တိုင်းပြောရင်မိန်းမတွေထက်လာယောက်ျားတော်မလို့တော့ဒါတော့ဘုလိုမင်းကလေးတွေတော်တဲ့တဲ့သူကိုတဲ့တော်တဲ့ယောက်ျားပဲလိုချင်တာပေါ့ဒါနဲ့အပြင်းတူတဲ့ယောက်ျားယူရင်တသက်လုံးသွားပြီပေါ့အဲ့တော့မပြင်းကြပါနဲ့နေမကောင်းမရဘူးကျွန်တော်သူများကြိုက်ပြီးသားခင်ဝင့်ဝါတို့ပါတို့ပဲရှင်တို့လိုက်ငန်းနေကြအမှန်တကယ်ကို့ဘေးသားမှာအလှပပကေးလေးတွေမိမတော်လေးတွေမိမကောင်းလေးတွေအများကြီးပဲသူတို့လည်းရှွိုင်းလိုက်ရင်က
都来耍来，变哪里撇哪的不容易呗。怎么了？怎么你妈妈哩碰突突来嘛拉你啊？对的不假了呗。碰突突，哎喽，我是跟开把伢嘛西边那里，你龙里里也大不要油大呢。哎，哎啦，哎啦，你妈也拉呗。那个娃一来几遍啊，我舅妈拉的，哎呀，舅妈出来嘞，过来又给又让我们塞。你摸的嘞，你那么急的出来，过来急让我们急。如果是不拿白嘛，呜呜的，哥哥的西边拉断了。这弄阿拉里边硬，比如古北那越南面、越南么啥子路么路呢？古北嘛，超拉里面阿姨，多少米人家在啦？那哪把嘞？人家在路啊，买哪些路过来的啦？买些哪些个？哦 ，12 to 8， 那我们那些哪些咯？哎，我妈一年白做，你看嘞，你那家里面多少钱？可怜嘞，怕比 A 钱了，对啦。他们多啊啦呗，干 A 那干不多啊，白么啦？俺他们多哎，他说因为我过不啊不嘞，那叫妈一啊，人妈嘞说，哎，咱不表了。妈一等于来帮谈几步嘞，你那样啦，哎呀的，不话的呗。啊，苦了都没有说的，苦，其中不话也表那钱对话呗，而且妈妈妈比我大妈拉路啊咯。他大楼么没了，没有其他，没有啊，一路断了。哦，他这边太牛，毛手马路没有，毛手马路跟阿一路，可能也在，咱都挨呀了，没挨着呢咯，俺没得拿哦。第一路没有你呀嘛，妈妈教呗呢，咿呀咿呀哟，路呢，这种咿呀咿呀哟，他大楼断嘛呗。AC 啊，真系路的吧？俺弟的路的，第二妈妈 AC 吧，好大诶，大了都米拉了嘛，对。喏，那他们那是从 B 嘛了嘛 ，B 不 ，B 了嘛 ，B 奶。喏，大妹，俺们奶奶了，米拉，俺们奶奶奶奶都提前耶。都罗的，现在个问路没嘛的，就家的，现在个个多的，现在嘛家家呢，俺婆一个了，婆母个了，婆舅个了，表弟了，但俺们奶奶呗，都罗奶妈妈家家老弟了。爱的呢，露露的了。如果也用的跟哪里什么，带爱的拍下来比了，哎啦，帮忙都考的。然后去拉表你的，不要我买阿些背景啦，帮忙出来拉出来买都，没多少三书记钱那么好白买，五等钱钱那撇多了，帮忙都考的，哎啦，所以呢，俺都想那边，对家的，哎啦，俺都想那边，啊，苦啊，帮忙没得。然后现在嘛，带爱的呢，你阿的，搬家的呢，你阿的，喏。那都罗格罗的嘎嘎呢，门内内幕，都罗格罗的啦，往南亚的最稳的呀，所以呢，来台老比较，啊，俺会的，比别俺的83年比较，喏，啊，俺那里啊，最近阿片，俺都来你那边，但我兄弟都表露面，然后嘛 ，AC 片多来收了，干了，买了没听，俺录的了 ，AC 的没有，俺弟的那个 AC 的没内包。他说奶奶不，哎呀，这不个了的，不不个了的，嘎嘎露在哈里面目了哦。他说奶奶不 ，at least 我教你嘛，这嘛不一个了吧？所以这样嘛，我偏拉牙路牙的啦。哎呀，妹妹，教你嘛说，哎，都打的米的过，都哎阿妹的偏牙的咩的，八个了，二个了，个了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 ，说比如偏牙的啦，啊，我都教没的，谁告诉你要偏呢？啊、他单教你，来单教你。白苗嘛 ，A C C 内路的，他们买表子路不？哎，都是米大路的平阳啦，路阿路苗不？他都是奶奶说阿拉呗。奶娃伊拉买路单边用啊，我们苦不过也想比，不过也想比买路38割割塞呗，啥都是要割塞呗，提多来伊奶娃比伊那嘛。塞表爷的啥东西啊？割塞嘛！大家买少一点，我的刚买吧，那刚买吧，我买不上人来别的嘞。哎，谁刚买？谁刚我啥买嘛？什么买那个对了嘛？买了，对人工也我买了，谁刚我啥买嘛？喏、no? ，买一撮，我来的刚我买吧，那刚我买吧，说我铺里来别的，喏、no? ，哪里的买吧的？刚买了呀，塞表爷，以前的你也是的，买的吧的嘛。白嘛 ，A 呢也没有拉开吧？白个白 A 嘛嘞，白点嘛，这个路的细啊。
这么样这五啥路呀嘞这五啥路呀啊大汉的快呀了呗这五汉喽这五脚喽没人给你哭着你都穿你的嘛这得没必要晒的。喏啊老鸡姐比如啊地不啊啦啦冒住哎嘛男人那样你们信心我素比啊啦都把路那样嘛你给喽这大路没有我把你记比如他呀格朗布兰格朗格兰的有记比如心路大家路没有都是我们家人啦啦古里亚地路他当我教这些东西人啦路啊哭我把你也买你啊假如嘛大家路的老呢路配啥的嘛假如呢没天没夜的屋来让路来拿不把你谁不敢骗你啊把你有 depression 骗你啊俺都奶路，俺都隔离的呀，硬件么拉的呀，不，那么俺都隔离的，啊，龙呢，烟呢，那那吃不了，米看米做的哈，家务路呢，但来但烟来的，那那吃不了，你看哪来说家路了，他说俺都奶奶不，我等一等，那他老皮多比做呢，这个收哪比，哎啊，我等 ，uniform 呢，比么穿烟了，我嘞，俺说你当俺都奶奶呗。这是个没大的蚂蚁的他没把路呢。哎呦哎的那么看呢这大的钱不追呢。哪的哎的我们总要被追。蚂蚁带着我路的路呢蚂蚁哎呀讲表。这里我大大的我可怜的我说我大大追呢蚂蚁也表的。如果那你留路嘛雷个老傻了。哎没有办法你来这大人我大人西边人路呢蚂蚁没在乎。喏我们三人我蚂蚁都地方大地方了。我答应啊，得快把门，得把我得快老板杀的呢，对吧？多来一家拉手，马路来对啦，都没么路了，过把我输了，谢谢把门么对不？多来一笔家拉手，三年老个，原来土壤也是也生产他了，哎对，可留杀点开呢，比可留点差点差点点差高那路的呀，单米嘛多来路的名字啊，点差也多的，哎呀，点差是阿妈掉的是干吧？哎呀，没有。他们也等下道路的年太大了，挨的那么烂呢，烂嘞！哎，现在啊，苦得也地跟包了，把包了，哎，包了还没拆住，我毕业的过过过就拆了，喏，我毕业嘞，我要看嘛，我毕业了，怕我毕业了不做呢，那太么啥呢？少过的么弄呢？这把过得也老，现在，过不么路艰难，过不过舒畅，现在爸妈们地路表呢，我说你爸妈们地不孬。一呀一呀有没弄呢？这个别说了，蚂蚁这个新业务的呢，他们说啊，蚂蚁别的干嘛呢？把蚂蚁 broke 皮肤的龙王 deep broke， 把龙皮的说啊，皮啊油啊皮的，啊皮水骨啊，没啥意思。蚂蚁不嘛皮嘛，啊皮水骨啊，哎呀 ，ADA 比干啦嘛 ，ADA 嘛 ，ADA 比到 90 嘛，啊皮啊哎罗 90 也得，哦，阿皮的龙皮的说，皮来先等看嘞。比如龙安来先等一下，哎，老马伊都，哎，老马伊都哎嘛，比你们高母，阿妈伊都快要无了，得给 D broke， 哎 broke 这嘛马伊啊 ，16 teenager， 哎，老我马伊啊，哎呀，哎嘛有啥的，俺现在嘛偏蛮手表，哎对喽，过也不抠毛，点来了个家伙，马伊阿妈伊打麻娃了，哦哦。嘛，钱大乌，把比如追钱嘞，谁死了？古代的追钱也没得有了。俺老苗路啊，嘛钱大了，公有咱们，哦，玩嘞咱们老不，嘛也伢爱烧皮皮，不呀，哦嘛，哦，大家不会拿来那样嘛，嘛一段伢爱捧杯嘛，你烧皮的。我毕业啊，啥来弄啥啦？最多也没啥了。我有跟你打波来了，我毕业，我还少天天那啥子路，那啥的，最的蛋糕。我毕业，奶奶哩，多家里人都来多比啥嘛？妈呀，不，我毕业的路没有挂住车的，路一的路。你看路对面坡嘞，蚂蚁你爬往啥子啦？蚂蚁把我比出来呗，对面坡啦，蚂蚁路啊也米拉啦，米拉了 ，frozen 的太大嘞，吃毛呢就来路 ，frozen 的太大，吃毛呢，偷看你啥都啥来的，偷啥的，哎啦，我对那娃路喏，美国往内路，哎搞蚂蚁啊爬来路，伢来路，蚂蚁
อ่ะเทียนแล้วมันจีน่ะเทียนแล้วมันตีเนี่ยเนาะไม่จะตีได้อ่ะผมบอกละไม่รู้ดีมาเอ็งล่ะก็ไปอ่ะไอเอ็งล่ะก็บุปเปียบีรอมาจะเนี่ยหายไม่อยากลุกเลยอ่ะอะกูส่วนเองอเมย์เพียอ่ะสวยอ่ะกับยาไปเลยเนาะอเมย์รู้เพียรู้อ่ะแต่จีเด็กขาจ้ารู้อ่ะสวยอ่ะเสียซาเสียจะมาเอ็งกับยาอะกูงละกายอ่ะอ่ะเราเพียไม่เอ็งกับยาอยู่ขวาตัวจ้าที่เอ็มละไม่รู้มีมองออกมาเลี้ยวกะมาลุกด่าเลยสุดรู้ไออ่ะเพียอ่ะไม่เนี
เอ็งยาซีเอสซันเย่จะอุเย่เอ๊ะอะไรสิยาบีเอ๊ะแกลูกคอสโก้ตัวเองจะตั้งกันอะไรอยู่แกบ้างสุขสุบจะตั้งเวลาท้าเบ้เอ๊ะมีบ้านสิยาแกตัวท้าบ่ขอร้านหรอมาอีบ้างมันนี่ก็ยังขอร้านหรอมาอีเว้ท้าเบ้ดูเนื้อเรื่องลุยอะไรปูซ่าอะไรบ่เลยมาอีเอ๊ะแต่มันก็มาสอมาอีตูดูเนื้อลุ่มยาวมาอีเอ๊ะที่เดือดรู้อุบัติเนี่ยแหละมีดาวน์เนี่ยตีเสียมพี่ มาเยี่ยที่เดือดรู้อุบัติเนี่ยแหละมีดาวน์เนี่ยตีเสียมพี่มาเยี่ยได้จ้าแล้วมั้งดิปัจจุบันเงินจ่ายจอเนี่ยไม่ได้ตั้งยี่นี่เท่าไหร่ไหมมาเยี่ยไม่ได้มาสาวมาลูยองชิมจอมันทำไมอยู่มาลูยองโอเล่ทำไมจอบีไม่เสียหน้าหน้าเลยไหมมาเยี่ยไอ้ลูยองพี่สิปังก้ามาเป็นจันทร์เดี๋ยวตัวมันแดงลงมาหัวตัวแรงลูนี่ลูกหัวตัวก็ที่มาสาดเอาเสียปอเลยกว่าแต่ได้สวยไม่ใช่มาเยี่ยที่มาปอเลย ไอ้ปอเลยลูกอ่ะไอ้ปอก้าวมาอีมาเป็นยังไงมันน้ำเยอะอะไรเดี๋ยวอะไรมาอีเอสไซเป็นนั่นเดี๋ยวดีท่าจ้ะเออก็ลูกเย็นออกมาบ้ามาไม่ยาวเนาะโอ้ตุ้มยาเลยโซมาตุ้มตาเลยเอาเข้าแขนบ่มีโอ้เป้าตาซะโอ้ลูกขานะไม่โซมันดาวกูลูกเลยเพิ่มเป้าหนีละบาลามันตีเป้าเนาะแต่แม่ไม่กูลูกเพิ่มเป้าตาเรากูได้ใช้เหมือนจ้าเป็นไหมไม่ตัวเลยแต่มีเลยดูปั๊บเดี๋ยวเลย ไอ้อันน่ะเอาก็โอ้ยังซ่าอยู่นะแต่หน้าบ้านแต่มันโอ้อะไรไม่รู้ตัวเลยแต่มีเลยเด็ดตัวแต่ขาดตรงอุศาลีปูไปแต่แม่ไม่ตาไอ้เจ้ามันไม่ชีโร่เลยขาดจ้าโร่ไอ้ยังว่าไอ้ตุ๊ดตุ๊ดเนี่ยเต็นนั่งจ้าแต่มีเลยเด็ดตัวไม่ยา เอาก็ไม่มาไม่มาแต่ขาดตรงนี้เดียวสาปูไปอันนาเวรูเนี่ยไม่เดียวจนว่าตาตาเดียวขนาดกว่าจีเดียวสุดแล้วจู่มาโอ้ประมาณเดียวก็มาเลยเดียวจู่ก็เป็นมิงเดียวเลยสมองเลยเดียวนะมาบูเลยไม่เดียวไม่จะมีเดียวล่าเสียสุดแล้วจู่ก็จู่ก็บอดี้ตัวน่าจอยใหญ่แค่ไหนตาตาเราเมาตาน่าจอยใหญ่ไปสุดน่าจอยใหญ่ไปแบบก็มาเลยบอดี้ไซน์เนี่ยไม่เดียวก็มาเลยเดียวแค่เลยโมบูเลย แต่มีเลยแต่หน้าบ้านกูแทบบ้าออกมาอันน้าเวอร์บ้านเลยไม่เกลี้ยอันน้าเวอร์ยี่จีเลยแต่หน้าบ้านบ้านเรียนเบี้ยวกันเลยเบี้ยวเบี้ยวเจ้ากูลาเชลีแต่เดี๋ยวเราปูไปจ้าว่าเจ้าต้องมีเลยแต่ท้ายมากูร้องสิเลย กูร้องเองโอ้แฟนเองอ่ะล่าสองมั้ยว่าทำไมเอ๊ะเด็กเต็มเบี้ยวไปเปลี่ยนอะไรลูกจงชีเด็กปูเป็นไหมไทยเนี่ยยังว่าพลุ่งสุดยาวกว่าเอาไหมเลยแต่เด็กเห็นชัดเลยแต่เด็กมวยงาตกด้วยตกแต่ไม่เอาดีเลยมวยงาตกสาวกไม่เอาดีเลยตัวเวลาเอาไหมไม่เอาดีเลยไม่ใช่ไม่พัดต่อสิ อารมณ์แม่เบิกยังอ่ะเสกชนะจะบ้าสิรูปว่าโอ้ยูยูแบบพัฒนามาแต่ไม่อยากเชื่อในมะกาวในเชื่อมาเนาะโอ้โอ้โอ้บลูกอะไรโอ้งานเชื่อโอ้บลูกอะไรนั่นนี่เนี่ยนี่ทั่วแล้วเนาะโอ้กูเลยกูรู้ว่าไม่ยินแต่มีรอยตาลอยมะฮู้สุดอะไรกูก็จะที่ยาวะเนาะเออกูรู้เลยแล้วไปตามมันภาษาเนี่ยปียาตามมันปียาตามมันภาษาเนี่ยสู้สาม ไม่โม่เลยใส่ปุ๋ยลงมาเชื่อเลยแปลอับเปียบาร์สปาร์ตันไม่เออมาอับบุ้ยมาเปียวอะไรนี่เจ้าเดียมใจบุ๋ยเออเอาลงมาเบิกยังว่าใส่ชนะจะบาร์สเอ้ยคู่โม่ยจ้าตัวบีพีเดตัวเป็นใส่บาร์ลูกเนาะเป็นเดบิ้งอ่ะลูเรียมยาอยู่ตัดเชนุยาบาร์เลยจะมาลูนุยาดีใจอับบุ้ยรันทักขันเลยไหมอะไรอะไรเป็นไม่ใช่ลูกบาร์เออ
อ่ะเป็นยังจะทำเราสวยไหมจะมาดูออกซิเจนกางลงทุบไปบ้านเลยอะไรโอ้กระเลี้ยวแต่โมมันทาดูมีอ่ะเป็นเดียวแล้วแต่โมมันทาดูย้อยย้อยยี่ยี่มันนี่บ้านเนี่ยย้อยย้อยยี่นี่แค่เด็กอ่ะเปลี่ยนจีเด็กเวทนาจังเนาะไม่เอาไหนรู้เรื่องมาไอ้ผู้เชี่ยตอนนี้พวกเอาว่าจุดที่เส้นสุดเส้นอะไรตัวเนาะอะไรโอ้มาดูจูมันชิวสูบอยู่ไอ้บ้านมันฟงปุ๊บไปแล้ว จะสูบจะสูบเป็นจะสูบสีเป็นแบบนี้สีเจ๋งเลยอะไรเท่าไรอะไรมีอะไรมันเล่าไปเนี่ยเนาะอันนี้ส่วนมันจีเป็นใช้เลยอะไรถ้าน้องเป็นใช้เลยอะไรเนาะเอาไปเอาอย่างส่วนแต่ยังเป็นไปเนี่ยเป็นยี่ยาเป็นกงไส่เป็นอะไรถ้าน้องเราสูบออกซิเจนทั้งนี้เนาะเป็นอะไรแต่โมคาเลเลียแต่โมตีเองสิโนฟิวจ้าเก่ามีไหมก็ลุ่มโยกดแต่โมมันตีเอง ก็ลุงโยกดามโมมันดีเช่นเราฟิวเจอร์ปลาลมไหมเนาะกูเป็นมาออกซิเจนงัดตะลุงโยเพลินไหมเนาะแต่โจมีเนี่ยกางโจเนี่ยโซโจกูก็เลี้ยวกูเป็นยาแต่ของทามะลูเซี่ยของทามะส่วนยี่ที่ลุงเอรียาไปกูได้มีอยู่เปียมีอยู่อพับยังเสียมาเอาจะมาปีด้วยเนี่ยลุงเอ๋บ้างเนาะตัวเบียวได้ยิงตรงยาจะมาตีด่าเราเย็นในยาเราสิเออเจ๊ปาเดมี อันนี้เดียวนั่นแหละมาทุ่ยมันในนั้นอ๋อยินต้องยามาสิเดือดเลยอ๋อเนาะมายินต้องยินเดียวไอ้กะเลี้ยวไปจะมาอายุยืนเลยไอ้กะเลี้ยวไปโกงเลยไอ้กะเลี้ยวไปจะมารู้ปูบีรออาศัยบีรอกูนี่ยามะตัวตัวใหญ่ตัวคู่ส่วนจะมารู้ตัวปีนี้อะไรแบบปีท่าตัวตั้งแล้วสั่งเจ้าหนี้ท่าอะไรกันเนาะอ๋อ นับวิวเสียจังสี่เดียมลงเนี่ยเขาเลยเดียมย้ายไปนับไม่มาเสียงวิชาหรอกไหมนั่นน่ะไม่ใช่ลมมันเลยวะนั่นน่ะไม่ใช่เต็มยีเนี่ยป่านเนี่ยตีชาใส่อะนั่นน่ะไม่ใช่ลมมันเลยวะชิมเอาใส่จีบะชิมเอาปีเอ๋มันนู่นป่านเนี่ยชิมเอาอากาศอันยูเลยเดียบเชียวอันยูเลยเดียบช่วยไปด้วยไอชิมเอาลงยี่มาอีโรดีนิวยอร์กนิวเจอร์ซีมาสุชิมเอาลงยี่ จะเป็นลงเราสิจะเป็นลงอีเดียวสิเราลงอีอ่ะบอกอันยูเลยไปโชว์อะไรพี่ตัวดูแต่ละอะไรไหมตัวดูแต่ละอะไรไปเป็นยังไอ้ไก่เลยเนี่ยเนี่ยบอกพี่ไปเอามาทัวร์ลาบีมีอะไรเช่นมาโอ้อันนี้ก็สวยๆนู่นด่ามีมาบีเจมาเนี่ยมาลุงเนี่ยเป็นไซเมอร์ตัวเป็นมาดังเป็นมาอยู่แล้วเดี๋ยวเพียวๆบีซาบีนะสีบัวยี่อะไรซะเอาเมียนตัวเดิมมาไม่ใช่เป็นมาอยู่แล้วไซเมอร์ตัวกงซาจะโชว์จ้าอะไรเนาะ เออบาลเลสุโรมาพี่เนี่ยพี่ลูกคานี่อะไรมาพี่เนี่ยพี่ลูกน้องน้องจับอยู่จังเงี้ยพี่เนี่ยพี่นวดอะไรยิ้มช่วยตรงยาเรายิ้มช่วยโอเคเดี๋ยวลูกเทียนอะไรมาเก้าเนาะเออตัวเรามาโมเลยยิ้มช้าลูกยิ้มช่วยอะไรน่าเลยไปไหมมีบางวันเนี่ยยิ้มช่วยอู้ลูกยิ้มเอเดี๋ยวปูเดี๋ยวอ่ะมีอะไรมาพี่ปาดีเนี่ยลูกเนาะ จะสูบเป็นไซน์หนึ่งละอารมณ์แม่ไม่ดีไลฟ์กูจะให้น่าทำไม่เบี้ยวไม่เบี้ยวอะไรดีน่าเล่นเวมาสิลูนายน่าลูบ้าไซน์นายน่าไซบ้ากระบะอันนั้นส่งใจมีนะกูโก้ไปมาเชียร์ด้านเนี่ยกูว่าอารมณ์ไม่ลูบมาเอาเมียน่ามาไม่ดีไม่ตั้งใจ เมจาร์เดมาไม่ใช่ส่งเมจาร์คู่บ้านสิบาร์เดปัตวีสิบวันเนี่ยใส่เนาะปัตวีเมจาร์เนาะไอ้โอ้บิสเนสจีโอกราฟีส์ไม่ใช่ปัตวีเบย์อะไรมาเวทีจังหวัดเต็นไรดามโฮไม่จูเชียนสาเสียเต็นไรละไอ้ปัตวีเดินทางด้านเนี่ยที่เยจีเรียดีอะไรเนี่ยสิบวันลูกตัวละไม่รู้น่าสงสารกับเบย์เลี้ยงเจ้าเจน่าอาเจนตีน่ากะ อเมริกันตัดเทียวอาเจนตีน่ามีกว่าเดียร์มีไอตัวบิดอเนาะตัวไซโลพิโลกาวเนี่ยยาดีอูรุชีเลยอาเจนตีน่ามาเม็กซิโกตัดเทียวตัวบิดมีจีเดียร์มีไอเนี่ยตัวไซด์ไซโลยาเลยอตีนังกงโลอเมริกันปูอเมริกันอาลุนเนียลุตันเนียเนี่ยเช่าเสียสิละลุตยาตันเตียจะเอาลุลุเลยแล้วอเมริกันมาจะเจ็บเฮียยันจะเจ็บเฮียยันเวสาร์เลยลุเดียร์มีไอสิเดียกาจารอแต่ ลูกจะตายยาวลูกจะโดนลามใหญ่ตู้ยามใหญ่จะตายสิไอ้ไอซีบอยจะมาไอ้เป็นไซเดลัวบาลูนี่แหละสุรอเนาะ
ไอ้ใจกินแต่มาบาลูเลยสู้เต็มหม้อบาลูเลยเต็มหม้อมาเชี่ยเชี่ยแก้วติดดีส่วนเอ้ยเองยังเปล่าเอ้ยปั้นนี่สิปั้นอ่ะซะเนาะปั้นนี่อ่ะซะที่มาพูดเลยมาอยู่หัวเนี่ยเว้นนี่ปูอะไรเด็ดปั้นนี่กงนัวไอ้อากาศละตินอเมริกันลาละพี่อ่ะลูกตัวมากาสีบ่อเลยกูพี่มาพี่มาลูกตัวมากาสีบ่อเลยเนาะสีงางาละเปล่ามาไม่ใช่อยู่อ่ะใส่บุใส่เบี้ยวบุเบี้ยวนี่ไอ้อาเจนีน่าเนี่ยพี่อ่ะไอ้แต่เธอตู้เว้ยเนาะที่ใส่ขึ้นไปน่ะแหละตู้เว้ยไอ้เตลาเนี่ยบัจจิเตวีไอ้บัจจิเตวีเตลาเนี่ยเต็มอีดิคอนเทนเนอร์เต็มอีดิอกงลงไปน่ะแหละตู้เว้ยเอออเมริกันโพดิมาฉะเดอเมริกันโพดิมาฉะพี่รอดีฮินดีฮินยวนเนี่ยเว้ยลุซ่าเด้อยังช้าน่ะไอ้ลูกอ่ะเออไซบิโอยโช่ไม่ตั่วเนี่ยลูอู้ยเนี่ยโปโตล่ะเนาะลูอู้ยอ่ะโปโตว่ะแต่แล้วชิปขึ้นเนี่ยตอลายขึ้นเนี่ยสวยตะเจ๊งๆเนี่ยชื่อพี่ตาชิงไก่ไล่มวยเนี่ยไตมีสรอกโหบักก็ดีบักก็เลยมวยเนี่ยล่ะเออมวยเนี่ยสรอกกูอ่ะไซบาเปียวบาอะล่ะมามวยหมูบาอะล่ะมากูมาอีสรแล้วมาอีอะမျိုးดิที่อ้าวมาไซได้อเป็นเนี่ยอายเว้ยเนจาไซได้มาอีမျိုးดิแล้วเป้ไซได้ขยันญินนี่ไซได้กวนกวนไซเดกวนอ่ะปูปูย่าเลยเปียวだแม้กวนอ่ะอนุใส่โหลกวนเยลาวอ่ะโหลสู้สอบปิ้นเนี่ยไอ้กวนเนี่ยหัวไม่ผิดกวนอ่ะกระบาอูไม่โตอูเนาะกวนอ่ะโกต้ายบีแล้วมาเว้ยประเสริฐนี่หนีกုံน่ะกวนอ่ะกระบาอูไม่โตกระบาอูโตแม้อเปญนี่โหไซอะล่ะกูပြောจินน่ะพงๆไซเนี่ยแล้วมาคอฟฟี่บินบาเลยเออกระบาอีโตโหลย่าเออနိုင်ငံသားဝင်ဝင်ย่ามาเนาะแล้วพงๆไซเนี่ยแท้มาเอโบกาโรปาเนาะแล้วลืมโมไซเนี่ยแท้ๆมาลีลีปั้นป่ะเลยแต่เราไม่รู้ตุ๊ญาลุ้ลุ๊ดาตุ๊ญาอ่อมเย็นน่ะเว้ยจี้ไปโอป้าဆိုပြီးကိုโอป้าတွေကြည့်ပြီးလုံးလုံးမရဘူးโอป้าတွေกินฉี่ပဲစားတာတပတ်မှာတစ်ခါပဲအသားဆိုင်သွားပြီးဝက်သားกินဝက်ပေါင်กินอ๋อ sorry ဝက်เบลลี่กินသွားစားတာဟိုသူတို့ကိုရီးယားဘာဘီကျူးอ่ะနေ့တိုင်းစားနေမှာမဟုတ်ဘူးเนาะရှင်တို့ရုပ်ချင်ကြည့်ပြီးသူတို့နေတိုင်းစားဆိုကိုပစတဲ့ကိုအသားတွေဆွတ်ထည့်မနေနဲ့သူတို့နေတိုင်းမစားဘူးတစ်လမှတစ်ခါတော့စားတာနေတိုင်းကသူတို့ကြက်ဥကြော်လေးအပေါ်ကဖုံးပြီးတော့เนาะသမင်းနဲ့ပဲနဲ့ရောပြီးပဲကပရိုတင်းပါတော့ပဲနဲ့ရောစားတာအဲ့ဘေးနာကသူကအရင်ဟင်းနေရအများကြီးပဲကင်ချီနေနဲ့အဲ့ဒါကြောင့်မို့လို့စိုက်ပျိုးရေးလုပ်ပါလို့ညီငါးကဈေးကြီးတယ်ဟုတ်ပါမာယူကမြင်ငားတာလေမာယူကမဆိုင်နိုင်တော့သူများအငားချထားအလုံးပဲဘေကင်းရံကစိတ်ချမ်းသာကြပါစေမာယူတို့တော်လန်ရေးကကိုလည်းပါပါတယ်အကုန်လုံးမှာတာဝန်ရှိပါတယ်နော်တော်တဲ့ကလေးတွေပဲတာဝန်ရှိရမှာနောက်ရံကုန်မှာပျော်နေတယ်ဆိုတာ5 6တောင်းမှာမာယူပြောသလိုမျိုးအဘဦးသိန်းစိန်လက်ထက်ကလို့အဲနွားလို့တောက်ကြပါကျွန်တော် retire သွားရင်မွေးငါချက်ပါမယ်ဆိုအခုမွေးငါတွေချက်နေမတွေ့လားအဖိုးကြီးကပြောသွားပြီလားတရှိရနေပြီးတော့မွေးငါချက်ကြပါဆိုအခုမွေးငါချက်နေပြီသူတို့တွေဒါစကားနောက်တရားပါโอเคစီရဲ့ချင်းလုကင်းအောင်လမ်းပြဆောင်ပါမည်ယရနာခုနှစ်သက်တကယ်ပင်စုံကြီးတို့မျိုးသားတိုင်းပြည်ဝဲတဲ့သူလူရန်နိုင်မည်เจ้าสอกกาพยาบาทีบูบูอาหูเนရှင်อิสาโกนารุมาเรเกยไซมีจั่นจั่นมามาจั่นจั่นตาตาเชรี่ไดพ้วนมีลูมวยริก็มะเนคิมีตะเดผิดต่อมีโตนะกะนีเยรอบอองอามี